10 นิ้ววันตา ขอกราบไหว้สามายังพระเถระ พระสังฆาธิการ ครูบาอาจ๋ารย์ จุรูปจุต๋น ด้วยความเคารพยิ่ง เจริญสุขเจริญธรรมจงบังเกิดมีแด่ต้านสาธุชนพุทธบริษัทจุผู้จุคน ตี้ก่ำลังสดับฮับฟังอยู่ในรายก๋านอยู่ในขณะนี้ มาปบปะเจอเจอกั๋นแหมแล้วกับรายก๋านวาทะธรรมกำยอง กับตุ๊เจ้ายองป่าซางสองรูปสองต๋น ก็มาทำหน้าตี้ มาเป๋นกู่เป๋นกีม นำเอาสาระดีๆ ปกิณกะต่างๆ มาอู้มาเอ่ยหื้อกับศรัทธาญาติโยมกั๋น ได้ฟังได้ฮับฮู้ ได้เป๋นข้อคิดคติธรรมเตื๋อนใจ๋ ศรัทธาญาติโยมฟังแล้วก็สามารถนำไปปรับใจ๊กับจีวิตประจ๋ำวันกั๋นได้ อันใดดี อันใดกำใดดีใดงามก็ก้อนใก้ไป แล้วก็เอาไปปรับใจ๊ในจีวิตประจ๋ำวันกั๋น สังคมตึงวันนี่ศรัทธาญาติโยมตังหลาย สังคมตึงวันนี่มันวิวัฒนาก๋ารมันเปลี่ยนแปลงไปติ๊กๆ เฮาต้องตวยหื้อตัน แล้วก็ต้องปรับโต๋ตวยหื้อได้ เฮาต้องปรับแล้วก็อยู่กับมันหื้อได้ บ่ว่าอะหยังจะเกิดขึ้นก็ต๋าม ยิ่งตึงวันนี้สถานก๋ารณ์ต่างๆ นี่ โอ้ย มันตึงสะปะสะเปะสูนอะสูนอันเหลือแก๋งหกกั๋นเน่อ เจ้า วันนี้มาปบปะกั๋นในตรงกับวันเสาร์ตี้ 17 กันยายนนะ 17 กันยายนก็วันนี้ แต่หลังจากตะวานี่ก็หลายๆ คนก็ได้ยิ้มแย้มแจ่มใสกั๋นไปพ่อง บางคนก็แป๋งหน้าเศร้า ความหวัง เป๋นความหวังเนาะ บ่ว่ากั๋นอันนี้ ใผโจคดีไปก็ดี ดีใจ๋ตวย ใผโจคบ่ดีก็ฮิมาหากิ๋น เจ้า วันนี้มาปบปะกั๋นในตรงกับวันเสาร์ตี้ 17 กันยายนนะ 17 กันยายนก็วันนี้ แต่หลังจากตะวานี่ก็หลายๆ แน่นอนบ่ได้ ได้ยิ้ม ลูกกลมๆ อี่หยังเปิ้นว่า มันตึงกิ่งไปตะลอนตะลอน เปิ้นหมุนไปตางใดตางเบาเฮาก็บ่ฮู้เนาะ เจ้า วันนี้มาปบปะกับตุ๊ปีแดง สำหรับตุ๊ปีเคเปิ้นลองหนแหมแล้ววันนี้ พอดีติดงานก็ไปทำศาสนกิจต๋ามกิจนิมนต์เปิ้น เหลือตุ๊ปีแดงก็ลองมาฮับใจ๊ศรัทธาญาติโยมกั๋น ได้มาเป๋นกู่เป๋นกีมศรัทธาญาติโยมกั๋น ตึงบ่ละบ่ขวางกั๋นเนาะ ว่างก็ต้องมาอู้มาเอ่ย มาหื้อศรัทธาญาติโยมตี้อยู่บ้าน วันนี้ก็วันหยุด บางคนก็เป๋นวันหยุด บางคนก็บ่ใจ้วันหยุด ใผทำราชก๋านก็หยุด ใผบ่ทำราชก๋านก็ทำต่อไป ในเมื่อเฮามีจีวิต เฮาดิ้นได้ ศรัทธาญาติโยมตังหลาย เฮาทำไปเต๊อะ บ่ต้องไปรอบุญรอวาสนา รอโจครอใจ๋อะหยัง เพราะมันบ่แน่นอน ก่อนเฮาทำงานนี่แน่นอนอยู่แล้ว เฮาต้องได้ละ บ่ว่าจะทำงานอะหยังก็ต๋าม ก่อนเฮาทำงานมันตึงมีรายได้เข้ามา เพราะตึงวันนี่เฮาจะมาอยู่นิ่งดูดายบ่ได้นะ ยิ่งเศรษฐกิจอย่างอี้ ยิ่งสถานก๋ารณ์อย่างอี้ อะหยังมันบ่แน่นอน เพราะฉะนั้นนะ ในเมื่อเฮาเยียะก๋านได้ เฮาดิ้นได้ เฮาทำได้ เฮาทำไปเต๊อะ เล็กๆ น้อยๆ ก็เป๋นเงินเป๋นทอง อย่างน้อยเฮาก็ได้ออกก๋ำลังก๋าย อย่างน้อยเฮาก็ยังมีเหงื่อมีไคได้ออกพ่อง ก่อนเฮามานั่งๆ นอนๆ รอหั้นรอนี่ รออันนั้นรออันนี้ เอ้ย รอไปเต๊อะ เสียเวลาบ่ได้ หายใจ๋ขว้างไปบ่ได้ โดยบ่มีประโยชน์ มีหยังก็ทำไปเต๊อะ ต๊อบๆ แต๊บๆ ยิ่งอี่ป้ออี่แม่คนเฒ่าคนแก่ตี้อยู่บ้านเฝ้าบ้าน หื้อลูกหื้อหลาน เฝ้าหลานเลี้ยงหลานนี่นะ ก็ตำต๊อบๆ ต๊อบแต๊บไป อย่างน้อยร่างก๋ายมันได้เคลื่อนไหว เลือดมันได้หมุนเวียนตวย ยิ่งช่วงนี้ก็หน้าก๋านหน้างานเนาะ เดี๋ยวก็กิ๋นสลากหลายๆ ตี้ก็ยังมีอยู่ อย่างวันตี้ 22 ตี้จะเถิงนี่เนาะ ศรัทธาญาติโยมตังหลาย วันตี้ 22 กันยายนตี้จะเถิงนี่ ก็ขอน้อมเจิญเจริญปอนศรัทธาญาติโยมเนี่ย ขอน้อมเจิญเจริญปอนศรัทธาญาติโยมได้มา ไปกิ๋นไปตานกั๋น ไปกิ๋นไปตานกั๋นตี้วัดพระพุทธบาทตากผ้า จังหวัดละปูน เปิ้นจะมีตานก๋วยสลากกั๋นในวันตี้ 22 แหมบ่กี่วัน ตรงกับวันพฤหัสหรือว่าวันผัดนี่ ศรัทธาญาติโยม วันผัดตี้ 22 บอกต่อๆ กั๋นไปตวยเน่อ วันผัดตี้ 22 นี่ไปกิ๋นไปตานกั๋นตี้ เปิ้นมีก๋านตานก๋วยสลากตี้วัดพระพุทธบาทตากผ้า ตำบลบ่ากอก อำเภอป่าซาง จังหวัดละปูน ก่อนใผว่าง หรือว่าอยากไปกิ๋นไปตาน อยากไปเอาบุญใหญ่กั๋น ก็ขอน้อมเจิญเจริญปอนกั๋นได้ ไปขอเส้นกั๋นตี้ปู๊นเลยเน่อ ห้างโคดาโคไปเรียบร้อยแล้วก็ไปขอเส้นกั๋นบนวัดปู๊นเลย ไปขอกับคณะกรรมการเปิ้น แจ้งความจำนงเปิ้น ในงานวันนั้นก็มีตุ๊ปี้ ตุ๊ปี้เค แล้วก็มีพระภิกษุสามเณรในอำเภอป่าซางนี่ ทุกวัดทุกวาจะไปโฮมกั๋นอยู่หั้นหมด ศรัทธาญาติโยม เป๋นดีโมนดีงัน ใผมีโฮงตาน หรือว่าใผมีหยังก็เอาไปกั๋น หรือว่าจะไปกิ๋นสลาก ไปตานสลาก ตานหาคนต๋าย ตานหาเจ้ากรรมนายเวร ตานอะหยังก็เขียนจื้อ เขียนรายนาม เขียนจื้อ เขียนเสียงไปเนาะ ก็จะได้ไปเอาบุญตวยกั๋น ก็ฝากประชาสัมพันธ์กั๋นไปตวยว่า วันตี้ 22 กันยายน ตรงกับวันผัด ขอน้อมเจิญเจริญปอนศรัทธาญาติโยมไปกิ๋นไปตานตี้วัดพระพุทธบาทตากผ้า จังหวัดละปูน เป๋นงานตานก๋วยสลากกั๋น ก็ใผอยู่ใก้อยู่ฮิม หรือว่าอยู่ไก๋อยู่ตังใดก็ต๋าม ก็มีจิตมีใจ๋ใค่ฮ้ายใค่ฮอม ขอน้อมเจิญเจริญปอนกั๋นได้ ไปกิ๋นไปตานตวยกั๋น ก็อย่างว่าเนี่ย ศรัทธาญาติโยมตังหลาย ช่วงนี้ แหมเดือนหน้านี่ก็เริ่มจะออกพรรษากั๋นละ ออกพรรษากั๋นเรียบร้อยปุ๊บ ก็ทีนี้ก็เป๋นหน้ากฐินกั๋นแหม กฐินเสร็จก็ลอยกระทงว่า เอ้ย มันตึงไหลมาโลโล อย่างใดอย่างนึ่งก็จะไปลืม บ่ดีตกบุญเน่อ ศรัทธาญาติโยม บุญเล็กบุญน้อย บุญใหญ่บุญหยังก็ต๋ามทำไปเต๊อะ เล็กๆ น้อยๆ อย่างน้อยเฮาก็สั่งสมบุญไว้ เพราะบุญกุศลต๋าอั้นเนี่ย ตี้เป๋นตี้เปิงตี้จั่งเฮาได้ ต๋ายไปก็บ่ได้อะหยังไปหรอก ศรัทธาญาติโยม ได้ก้าบุญก้าบาปติดตั๋วเฮาไป ใผทำบุญหนัก ใผได้บุญหนักก็ทำไป เฮาก็ได้บุญได้กุศล บุญกุศลนั่นแหละตี้จะจ้วยเฮาได้ ตี้จะเป๋นแสงนำตางเฮาได้ ก่อนใผทำกรรมทำบาปก็มีอเวจีเป๋นตี้ฮองฮับ ก็แล้วแต่ เพราะว่าโตของเฮาเนาะ เฮากึ๊ดได้ไปเป๋น และกลับโตกลับใจ๋ก็ยังตันเน่อ ใผตี้ว่าได้ผิดพลาดไป ก็สามารถสร้างบุญสร้างกุศลได้ อย่างน้อยก็มีบุญติดโตไปก็ยังดี พอไปเถิงปู๊นไปโหยหา ไปฮ้องเอาคนนั้นคนนี้ จะหื้อคนนั้นคนนี้ตานไปหานี่ โอ้ มันยากนะ สมัยบ่าเดี่ยวนี้นะ มันยาก ศรัทธาญาติโยม เพราะละอ่อนบ่าเดี่ยวนี้มันใค่ห่างเหินศีลธรรมกั๋นไป ก็อย่างในธรรมเปิ้นว่าเนี่ย เปิ้นต๋ายไปปุ๊บ ไปรอกองหากา ลูกหลานจะตานไปหื้อ ซ้ำเตอลูกหลานเมาก้าเยียะก๋าน เมาก้าหั้นหน้อย เออ ลืมไปเห เออ เปิ้นป่อยมา เปิ้นป่อยมา ฮับป่อยมานี่ เออ บ่ได้สักกำ ก็เลยบ่ได้บุญได้กุศลกับเปิ้น เพราะฉะนั้นแล้วเนี่ย ศรัทธาญาติโยม เฮาสร้าง เฮาทำของเฮาเอง มันก็เป๋นบุญ เป๋นกุศลกับตั๋วเฮาเอง อย่างน้อยเฮามีฮองไว้ละ มีรองรับไว้แล้ว บ่ต้องไปรอคนนั้นคนนี้ บ่ต้องไปรอเปิ้นตานไปหา เปิ้นตานไปหาก็เป๋นบุญเป๋นกุศล เป๋นเนื้อนาบุญของเฮาละ ตี้เฮาได้สร้างคุณงามความดีไว้ เมื่ออยู่ยังคน ยังเป๋นคนมนุษย์อยู่ ก่อนเป๋นมนุษย์ แต่เฮาบ่สร้างบ่ทำเลย ทำก้าบาปก้ากรรม มันตึงบ่ได้ผุดได้เกิด เกิดมาก็เป๋นสัตว์เดรัจฉาน ใจ๊กรรมใจ๊เวรต่อไป นะ ถึงบอกว่า หื้อเฮาเนี่ยหมั่นสร้างบุญสร้างกุศลเอาไว้ เป๋นเสบียงติดโตเฮาไป กู้สิ่งกู้อย่าง ศรัทธาญาติโยมตังหลาย อย่างตี้พระสัมมาสัมพุทธเจ้าเนี่ย เปิ้นได้บอก ได้สอน ได้เตือนเฮาอยู่เสมอว่า หื้อเฮาเนี่ย ฮักษาศีล ก่อนมีศีลห้าข้อนี่ ก่อนมีศีลห้าข้อแล้วเฮาก็ โอ้ เฮาฮักษาอย่างน้อยนี่ก็ขอหื้อมีสักข้อสองข้อก็ยังดี ก่อนฮักษาซึ่งห้าข้อบ่ได้ เฮาก็อย่างน้อยก็สักสองสามข้อ ค่อยๆ เป๋น ค่อยๆ ไป เพราะว่าอย่างน้อยศีลเนี่ย เปิ้นว่าศีลนี่บ่ใจ้ว่าหื้อเฮาหาเป๋นข้อห้ามนะ เปิ้นว่าหื้อเฮาละ ละเลิกจากสิ่งนั้นๆ ตึงห้าข้อนี่ อันใดละได้เฮาก็ละ ค่อยๆ ละ บ่ใจ้ว่าห้าม บางคนเข้าใจ๋ผิดว่า ศีลข้อนึ่งห้ามอันนั้น ห้ามอันนี้ บ่ใจ้ คือเฮาละ ค่อยๆ ละไป ค่อยๆ เลิกไป เลิกทำไป กู้คนน่ะ เปิ้นถึงว่ามันต้องมีศีลมีธรรม เพราะอย่างน้อยจะเป๋นข้อบังคับเฮา เป๋นข้อเตือนจิตเตือนใจ๋เฮาได้ ก่อนเฮาบ่มีศีลบ่มีธรรมหื้อเลย ก็เหมือนบ้านเมือง ก่อนบ่มีกฎหมายคอยบังคับ คอยก๋ำกับไว้ คนมันก็เละตุ้มเป๊ะ เยียะหยังก็ได้ ทำหยังก็ได้ เพราะฉะนั้นก๋านตี้มาอยู่ในส่วนรวม บ่ว่าจะเป๋นสถานตี้วงก๋านอะหยังก็ต๋าม มันต้องมีกฎระเบียบ มีวินัยของเปิ้น ของสถานตี้นั้นๆ แม้แต่ครอบครัว ครอบครัวน้อยๆ มันก็ต้องมีกฎระเบียบในครอบครัว มีหัวหน้าครอบครัว ต้องเจื้อฟังหัวหน้าครอบครัว บ้านเมืองยิ่งเป๋นหมู่เหล่าตี้ใหญ่ หรือต๋ามโฮงเฮียนต่างๆ มันก็มีกฎระเบียบ เปิ้นก็มีกฎระเบียบของใผของมัน วัดวาอารามเหมือนกั๋น มาอยู่โฮมกั๋น ก่อนบ่มีกฎระเบียบ บ่มีวินัย บ่มีวินัยสงฆ์ มันก็เละ เพราะมันลูกหลายป้อปันแม่ มาอยู่โฮมกั๋น บ่ฮู้ลูกใผเป๋นใผมาจากไหน มาโบสถ์ มาอยู่ มาขัดเกลาจิตใจ๋ แต่พอมาอยู่ปุ๊บ มันก็ต้องทำต๋ามกฎระเบียบวินัยของเปิ้น มันถึงอยู่กั๋นได้ อย่างสังคมตึงวันเหมือนกั๋น เปิ้นก็มีกฎหมายคอยก๋ำกับเฮา ก่อนอั้นมันก็ผิดกฎหมายกั๋นไปหมด เยียะหยังก็ได้ จะทำหยังก็ได้ อย่างเป๋นข่าวตึงวันนี่ ศรัทธาญาติโยม โอ้ย ผ่อแล้วจ๋นบ่ใค่ผ่อ ก่อนเฮาบ่ผ่อเน่อ มันก็อดติดต๋ามบ่ได้ เดี๋ยวเฮาก็ตกข่าวหั้นหมด ตกข่าวจะได้ เพราะเฮาต้องทันเหตุก๋ารณ์ เฮาต้องฮู้พ่องว่า เออ ต๋อนนี้สังคมเป๋นอย่างใดพ่อง อะหยังเป๋นอย่างใดพ่อง ก่อนเฮามาก็ก้มหน้าก้มต๋า ก็บ่สนใจ๋ บ่ใจ้เรื่องของเฮา อะหยังก็ มันก็บ่ได้หั้นหมด ก่อนอั้นเฮาก็ปรับตั๋วกับเขาเปิ้น เข้ากับเปิ้นบ่ได้ ศรัทธาญาติโยม เฮาจะเอาหยังไปอู้กับเปิ้นน่ะ บ่ตันเหตุก๋ารณ์ บ่ตันสมัย บ่ตันสถานก๋ารณ์ ทั้งนี้ทั้งนั้นของเก่าเฮาก็เอา ของใหม่ก็บ่ละ ของใหม่ก็เอา ของเก่าก็บ่ละ เฮาก็ยังอนุรักษ์เอาไว้ แล้วเฮาก็ต้องติดต๋าม ต้องปรับเหตุก๋ารณ์สถานก๋ารณ์ เอาในปัจจุบัน ศรัทธาญาติโยมเหมือนกั๋น อี่ป้ออี่แม่เหมือนกั๋น บ่ใจ้ว่าแก่แล้วจะมันเต๊อะ มันก็บ่ตัน มันต้องฮู้ไว้พ่อง เฮาต้องปรับหื้อฮู้ บ่ใจ้ว่าดักดานเป๋นคนแก่คนเฒ่าอยู่กาบ้านกาจองเฝ้าบ่ฮู้ เปิ้นถามหยังบ่ฮู้ บ่ฮู้ มันก็บ่ฮู้ไปอย่างอั้นน่ะ เฮาต้องฮู้เหียพ่อง ก่อนอั้นเฮาบ่ตันเหตุก๋ารณ์ บ่ตันกาละอ่อนสมัยบ่าเดี่ยว ยิ่งใผเลี้ยงลูกเลี้ยงหลานนี่ ตุ๊ฮู้ เถิงตุ๊บ่มีลูกบ่มีหลานก็ต๋าม แต่ตุ๊มีเณรน่ะ ศรัทธาญาติโยม มีสามเณรโตเล็กโตน้อยเนี่ย 8 ขวบเนี่ย อยู่ในวัดเนี่ย 8 ขวบอะ 9 ขวบอะ 10 ขวบอะ อยู่นี่โละโละโละ เหมือนกับเลี้ยงละอ่อนมัน เฮาฮู้นี่ว่า ละอ่อนวัยของเขามันเป๋นอย่างไร เนี่ย เฮาต้องปรับ ต้องฮู้ตัน ต้องหื้อตันเหตุก๋ารณ์ สังเกตผ่อ ศรัทธาญาติโยม ตึงวันนี่ อี่ป้ออี่แม่ ป้ออุ๊ยแม่อุ๊ยนี่ ใจ๊โทรศัพท์จ่างนะ จ่างหื้อหมดละเดี๋ยวนี้ เล่นไลน์เล่นเฟซก็จ่าง บางคนก็ยังบ่จ่าง แต่ว่าฮู้ว่าโทรศัพท์เปิ้นโทรจะใด โทรเข้าโทรออกอย่างใด นี่ก็แสดงว่าเฮายังปรับหื้อมันตันกับเหตุก๋ารณ์ สมัยแต่ก่อนอย่างตี้เกยอู้ไป กว่าเฮาจะติดต่อกั๋นได้ กว่าเฮาจะไปมาหาสู่กั๋นได้ โอ้ย ใจ๊โทรเลข สมัยละบ่าเดี่ยวละอ่อนมันบ่ฮู้จักโทรเลขเป๋นอย่างใด บ่าเดี่ยวมันฮู้กับโทรศัพท์ สมัยแต่ก่อนนี่ตุ๊ปีอยู่กรุงเทพฯ นี่ อี่ป้ออี่แม่เปิ้นอยู่ตี้ละปูนนี่นะ กว่าจะติดต่อตุ๊ได้นี่โทรเลขไปกำ กว่าจะไปเถิงแหมวันนึ่ง เร็วตี้สุดแล้วนะ สมัยบ่าเดี่ยว โอ้ย อยู่ต่างประเทศนี่หันหน้ากั๋น เออ เป๋นอย่างใด เออ อยู่ต่างประเทศ โอ้ย เหมือนกับเฮายืนอู้กั๋นไก๋ๆ นี่แหละมันทันสมัย เทคโนโลยีสมัยบ่าเดี่ยว วิวัฒนาการต่างๆ มันเติบโตขึ้นมา มันก้าวไปติ๊กๆ เฮาต้องโตยมัน แต่บ่ต้องไปโลนโตยนะ เฮาโตยไปจ๊าๆ โตยหื้อมันมอกฮู้มอกหัน ว่าอันนี้เป๋นอันนี้ บ่ใจ้ต๋ายไปบ่ฮู้จักโทรศัพท์เป๋นอย่างใด อันนี้บ่ได้ว่าใผนะ ศรัทธาญาติโยม อู้ต๋ามเนื้อผ้า เนี่ย เฮาต้องว่า เออ ต๋อนนี้เหตุก๋ารณ์อะหยังเป๋นอย่างใดเนาะ เฮาก็ต้องปรับ เฮาต้องฮู้โตย เพราะเหตุก๋ารณ์สถานก๋ารณ์ตึงวัน อย่างตี้ตุ๊ปีได้บอกว่า ผ่อข่าวตึงวัน จ๋นปอบ่ได้ผ่อ เพราะว่าหยัง เพราะว่าข่าวตึงวัน ยาหนีบ่ป๊น ยาบงยาบ้า ยาบ้าตึงวันนี่มันถูก ศรัทธาญาติโยม เม็ด 10 ป๋ายอะ ผ่อข่าวตึงวันนี่ต้อง ฆ่าแก๋งกั๋นตึงวัน ละอ่อนละเอ็กละอ่อน 15 16 เดี๋ยวนี้มีปืนนะ สูบบุหรี่ไฟฟ้าวะ โป๊ดโต้ มันมีกู้อย่าง อันตรายรอบด้าน บ่กี่วันนี่ก็ละอ่อนอายุ 15 16 พกปืนไปโฮงเฮียนยิงกั๋นต๋าย ก็กึ๊ดผ่อเต๊อะ ว่าสังคมตึงวันมันเป๋นอย่างใด ยาบงยาบ้าตึงวันเหมือนกั๋น มันหาง่าย ซื้อง่าย แล้วก็ราคาก็ถูก ป้อฆ่าลูก ลูกฆ่าป้อฆ่าแม่ก็ โอ้ สารพัดอย่าง เมายาบ้ามาคลั่ง คลั่งขึ้นมาปุ๊บ ปาดคอจ๋นปุ๊ดก็มี ตางภาคอีสานเป๋นข่าวเมื่อบ่กี่วันมา ปาดคอน้าตั๋วเก่า จ๋นว่าปุ๊ดออกไป เมายาบ้าแล้วก็คลั่ง เนี่ย สะปะสะเปะ เถิงบอกว่า โอ้ย ตึงวันนี้ หมั่นผ่อละเอ็กละอ่อนกั๋นพ่อง ศรัทธาญาติโยม หมั่นผ่อละเอ็กละอ่อนกั๋นพ่อง ไปลาสามันนัก มันจะไปโฮงเฮียนนะ ต่อหน้ามันไปโฮงเฮียน อย่างตะวานี่ออกข่าว ละอ่อนอยู่ตี้วัด ไปอยู่กับตุ๊เจ้า ตั้งแต่ตั๋วน้อยเนาะ จ๋นอายุ 15 16 นี่ ต่อหน้าก็ดี ต่อหน้าก็อยู่กับตุ๊เจ้า ป้อแม่เปิ้นเอามาลักไว้กับตุ๊เจ้า ต่อหน้าก็ตุ๊เจ้าก็เวลาไปโฮงเฮียนแต่งตั๋วไปโฮงเฮียน เจ๊ามาแต่งตั๋วไปโฮงเฮียน เอาตังค์หื้อ เอาตังค์หื้อไปโฮงเฮียน ไป เออ แลงมันก็ปิ๊ก ซำเตื้อก็บ่ปิ๊ก ว่านอนบ้านเปิ้นว่ะ นอนหั้นนอนนี่ เอาไปเอามา มาฮู้ข่าวแหมกำนึ่ง ข่าวมันแดงมา เป๋นว่าเอาปืนเนี่ยไปยิงเปิ้นตั๋วเก่า ในห้องคอม เจื้อว่าหลายคนหลายท่านก็ได้ฟังอยู่ ได้หันอยู่ข่าวตะวา ตะคืน เอาปืนไปยิงเปิ้น หาว่าปืนไปลั่นใส่ อันนี้มันจะเจตนาหรือบ่เจตนาอย่างใดเฮาก็บ่ฮู้ แต่ตี้แน่ๆ ว่าเปิ้นต๋าย อายุ 15-16 เหมือนกั๋น ต๋าย เปื้อสอบไปสอบมา เลิงไปเถิงตี้ในวัด เลิงไปเถิงในวัดปุ๊บ เจ้าอาวาส ตุ๊เจ้านั่นก็เลยว่า เออ บ่ฮู้ดู ครูมาบอกว่าบ่ไปโฮงเฮนได้เป๋นฮิมเป๋นเดือน หลายติ๊ก ขาดโฮงเฮน แต่แต่งตั๋วไปโฮงเฮนไปยังหยัง ไปไหน ไปอยู่กับใผ แล้วเอาปืนมาจากไหน ก็เป๋นเรื่องเป๋นราวกั๋น บ่าเดี่ยวก่ำลังสอบสวนกั๋นอยู่ เนี่ย ศรัทธาญาติโยมตังหลาย ก๋านตี้เฮาเนี่ย ป่อยปละละเลยละอ่อน ไว้ใจ๋ละอ่อนนักล้ำก็บ่ได้ เพราะว่าสื่อต่างๆ ในเกมต่างๆ นี่มัน โอ้ ผ่อเต๊อะ ตึงวันนี้ก็ก๋ำกับเณรเหมือนกั๋น เวลามันเล่นโทรศัพท์เล่นเกมนี่ กำอู้มันจะเปลี่ยนกั๋นไป เพราะในเกมแต่ละอย่างแต่ละนี่มันใจ๊กำอู้ตี้บ่สุภาพ ใจ๊กำอู้ตี้รุนแรง และสื่อหื้อฮู้เถิงความรุนแรงต่างๆ ละอ่อนมันก็เฮน มันก็เฮนแบบเฮนนี่มา มันก็เลยแก่ก่อนวัยไป 15 16 14 15 นี่ ขับรถเคิงกั๋น ไล่ฆ่า ไล่ฟัน ไล่แตงกั๋น เนี่ย เถิงบอกว่า โอ้ย ตึงวันนี้มันเป๋นอย่างอี้กา ตึงวันสังคมตึงวัน เถิงบอกว่าจะไปป่อยปละละเลย บ่ว่าละอ่อนแม่ญิงป้อจาย บ่าเดี่ยวมันนัดแนะกั๋นได้ มันมีโทรศัพท์ดู มันจะอู้หื้อเฮาได้ฮู้ได้หันดู มันลักโทรศัพท์ ลักอู้กั๋นปู้น เออ อู้กั๋นไปอู้มานัดแนะอะหยังกั๋นอย่างใดเฮาก็บ่ฮู้ เนี่ย เฮาต้องเถิงบอกว่า เฮาต้องตันกับละอ่อนตวย ต้องฮู้ตันตวย จะไปป่อยหื้อมันเก็บตั๋วอยู่ในห้องแล้วก็เล่นกับโทรศัพท์ บางทีมันก็บ่เล่นอย่างเดียวนะ มันอู้ตวย มันอู้กั๋น มันนัดแนะกั๋น มันโจนกั๋นอย่างใดบ่ฮู้ เนี่ย สื่อต่างๆ มันทำหื้อละอ่อนดีก็ได้ เสก็ได้ เฮาต้องคอยดูแลตวย ต้องคอยเตือนตวยว่า เออ ไปผ่อเมินเน่อ จะไปอย่างอั้นนี่ เฮาต้องใจ๊กุศโลบาย เฮาจะบอกจะไปเล่น จะไปเล่น มันก็บ่ได้ หันก่อ แข็งล้ำก็บ่ได้ อ่อนล้ำก็บ่ได้ เฮาก็ต้องใจ๊กุศโลบายต่างๆ หื้อละอ่อนมันป่อย หื้อมันละหื้อพ่อง หื้อมันวางไว้หื้อพ่อง หล้าต๋ำหล้ากิ๋นข้าวก็ยังนั่งผ่อหั้นเนี่ย เล่นไปตวยก็กิ๋นไปตวย อาบน้ำก็กิ๋นไปตวย อาบน้ำก็อาบไปตวย ก็เล่นไปตวย โอ้ เข้าห้องน้ำก็เป๋ไปตวย เนี่ย มันตึงบ่หื้อห่างโตมัน มันก็เกินเหตุไป เป๋นเงาต๋ามโต หื้อเฮาหมั่นผ่อดูแลละอ่อนกั๋นพ่อง ตึงวันตึงปี๋ไป เวลาไปบรรยายหรือไปอบรมละอ่อนต๋ามโฮงเฮียนต่างๆ ศรัทธาญาติโยม ซ้ำเติมไปก็เจอปัญหาอย่างเดียวนั่นแหละ คือปัญหาเรื่องละอ่อนติดโทรศัพท์ ก็มาปรึกษาตุ๊ปี้จะ หมู่ครู หมู่ ผอ. เปิ้นก็ เฮาจะแก้อย่างใด เฮาจะเยียะอย่างใด ก็เถิงบอกมัน ตึงวันนี่มันแก้บ่ได้ มันก็เป๋นสิ่งตี้จ๋ำเป๋นบางอย่างเหมือน บางครั้งเหมือนกั๋นเนี่ย ก่อนบ่มีเหเลยก็บ่ได้ ก่อนมีแล้วติดเล่นล้ำมันก็บ่ดี เอามอกปอโคน แต่ว่าเฮาจะไปหักทีเดียวก็บ่ได้ อย่าว่าแต่ละอ่อน คนใหญ่ก็ยังติด ซำเตื้อนี่ นั่งก้มหน้าก้มต๋านี่ โผอยู่คะมุมนึ่ง แม่อยู่มุมนึ่ง ลูกอยู่เหมุมนึ่ง อยู่ในห้อง คนละมุมละมุม ผ่อแล้ว เออ เปิ้นว่าเนี่ย เปิ้นว่าสังคมก้มหน้า สมัยแต่ก่อนมันมีตี้ไหน จะอู้โทรศัพท์กั๋นก็เอากะโหล่งเป้าเนี่ย จี้หู เจิกห้อย อยู่คนละฝั่ง ขึงเจิกมาตึงๆ ฮัลโหล ฮัลโหล เออ เกยเล่นเหมือนกั๋นนะ ก็ม่วนดีดู ได้ยินเหมือนกั๋นนะ แต่สมัยบ่าเดี่ยว เถิงบอกมัน เฮาจะไปล้ากะ ล้าหลังกับเขาบ่ได้ เฮาต้องฮู้ตัน ต้องตันเหตุก๋ารณ์และก็สถานก๋ารณ์ แล้วเฮาต้องปรับ คืออยู่กับมันหื้อได้ เฮาก็จะมีความสุข อยู่กั๋นอย่างมีความสุข มันอาจจะมีผิดพลาดพ่อง มีนี่ไปพ่อง เฮาก็ธรรมดาป๋องไว้ว่า เออ มันเป๋นวัยของเขาส่วนนึ่ง แล้วอย่างมันเป๋นตี้ว่า เป๋นตี้นิยมกั๋นแล้ว เฮาก็ต้องปล่อยๆ ไว้พ่อง แต่จะไปลาสาเกินไป หื้อเล่นหื้อใจ๊เป๋นเวล่ำเวลา บางโฮงเฮียนเปิ้นไปโฮงเฮียนปุ๊บ เปิ้นห้ามพกโทรศัพท์ไป บางโฮงเฮียนก็เอาโทรศัพท์ไปได้ แต่ว่าก่อนเข้าห้องเฮียน เอาไปฝากครูไว้ ครูยึดไว้เนี่ย มันก็ดีไปอย่าง ยิ่งละอ่อนใก้สอบใก้ปิดเทอมมาแล้วเนี่ย เอาเต๊อะ เกมโตเต๊อะ ศรัทธาญาติโยม เกมอะหยัง เกมตี้ว่าเฮาจะแก้ปัญหาอย่างใด เฮาจะใจ๊มาตรก๋านอย่างใดในก๋านตี้จะหื้อเขาเบาบางลงไป แต่ละอ่อนบางคนก็ดี ดี ศรัทธาญาติโยมตังหลาย แต่ก็มีส่วนน้อย ดีอะหยัง บ่ตึงบ่เล่น บ่ตึงบ่เอา แต่หายากนะ แต่ก็มี อันนี้ก็อนุโมทนากับบุญกับเปิ้น เปิ้นได้ลูกดี เปิ้นเลี้ยง เปิ้นสั่งสอนมา มันก็ดีไปอย่าง บ่ต้องหื้อละอ่อนได้ฝึก ได้เล่นได้เลย แต่ก็ต๋ามเปิ้นนั่นแหละ ไปโฮงเฮียนหันเปิ้นเล่นก็ใค่เล่นนะ ทั้งนี้ทั้งนั้นก็เฮาก็ต้องคอยหาวิธีแก้ไขกั๋น จะเอาอย่างใดกั๋น กู้สิ่งกู้อย่าง อย่างตี้บอก มันก็ต้องมีกฎระเบียบของมันเองเนาะ เฮาต้องตั้งกฎ ตั้งระเบียบ ตั้งวินัยขึ้นมา เปิ้นว่าสังคมดีมีระเบียบเป็นเครื่องวัด ควรเคร่งครัดต่อวินัยไม่สับสน เหมือนดอกไม้ร้อยไว้ไม่วกวน เป็นมงคลคือมาลัยไหว้บูชา เหมือนกั๋น ศรัทธาญาติโยมตังหลาย ดอกไม้งามๆ เฮาเอามาป่อย เอามาวางไว้ หื้อมันกระจุยกระจาย มันก็ผ่อแล้วรกรุงรัง ผ่อแล้วมันรกรุงรัง ผ่อแล้วมันบ่งามหูงามต๋า ก่อนเฮาลองเอาเส้นด้าย เอามาห้อยเก็บดอกไม้แต่ละดอกแต่ละดวง เอามาห้อยติดกั๋น มันก็เป๋นพวงมาลัยตี้งาม เป๋นพวงมาลัยตี้งาม แล้วเฮาก็สามารถตี้นำไปไหว้ ไปกราบไหว้ ไปปู๋จาพระเจ้าได้ เหมือนกั๋น ก๋านอยู่สังคมส่วนรวม มันต้องมีระเบียบวินัย มันต้องมีกฎระเบียบ คนเฮาก่อนบ่มีกฎระเบียบควบคุม คนตี้อยู่ในสังคมก็อยู่กั๋นอย่างเดือดร้อนระแวง แต่ก่อนเฮามีกฎระเบียบ เหมือนเอาเข็ม เอาด้ายไปห้อยดอกไม้ มันก็ดูงามต๋า มีกฎระเบียบ มีวินัย ศรัทธาญาติโยมหรือว่าประชาชน ก็จะอยู่เย็นเป๋นสุข จะอยู่กั๋นม่วนกั๋นงัน บ่ต้องไประแวงกั๋น ในเมื่อสังคมใหญ่อยู่กั๋นเป๋นหมวดหมู่ เปิ้นมีกฎระเบียบของเปิ้น แต่ในตางธรรม ตางธรรมเฮาก็มีกฎระเบียบของเฮาเหมือนกั๋น ก็อย่างตี้บอก วินัยตางธรรมก็คือศีล ศีลเป๋นตั๋วจัดปรับพฤติกรรม ตึงตางก๋าย วาจา ใจ๋ของเฮา หื้อมีระเบียบ หื้อฮู้ผิด ฮู้ถูก ฮู้ดี ฮู้ชั่ว ศีลจัดระเบียบหื้อเฮาเนี่ย เปิ้นฮ้องว่าศีลห้า คือวินัยตางธรรม ตี้จะจ้วยจัดระเบียบวินัยสังคมดังนี้ สังคมมีวินัยในก๋านฮักษา ศีล อย่างตี้บอก บ่ใจ้ข้อบังคับ หรือข้อห้าม แต่เป๋นข้อละเว้น ข้อควรนำมาปฏิบัติ ของบุคคลทุกๆ คน ตี้ต้องก๋านทำความดี นี่ บอกแล้วว่าบ่ใจ้เป๋นข้อห้าม เปิ้นห้ามนะ บ่ใจ้เข้าใจ๋ผิด เป๋นข้อละเว้น หื้อเฮาพึงละเว้น พึงละอายต่อบาป ศีลข้อตี้นึ่งนี่ ศรัทธาญาติโยม เปิ้นหื้อละเว้นจากก๋านฆ่าทุกๆ จีวิต บ่ใจ้ว่าปาณาติปาแล้วเปิ้นห้ามฆ่าป๋าอย่างเดียว บ่ใจ้นะ ละอ่อนมันจั่งเอาไปล้อไปเล่น เวลาไปอบรมละอ่อน เปิ้นหื้อเฮาละเว้นจากก๋านฆ่าทุกชนิด ฆ่าสิ่งมีจีวิตทุกชนิด เพราะว่าจีวิตคนเฮา จีวิตใผใผก็ฮัก ศรัทธาญาติโยม ตั๋วเฮาเฮาก็ฮัก ขนาดยุงขบเจ็บหน่อยเฮายังฆ่าเปิ้นต๋าย มือใส่พั๊ว เปิ้นขอเลิดกิ๋นหน่อยเดียวบ่ได้ น้อยนึ่ง เปิ้นบ่ได้เยียะไฮ่เยียะนา เปิ้นมาขอเลิดกิ๋นหน่อยเดียว ฝ่ามือใส่พั๊ว โป้โต้ เลิดแตกกระจุยกระจาย เฮาก็เหมือนกั๋น ศรัทธาญาติโยม เฮาก็ฮักจีวิตของเฮาเหมือนกั๋น เพราะฉะนั้นจีวิตใผก็จีวิตมัน ใผก็ฮัก หื้อเฮาละเว้นเนี่ย ละเว้นจากก๋านฆ่าทุกชนิด หื้อเฮามีเมตต๋าต่อกั๋น มีเมตต๋า มีความอภัยหื้อกั๋นซึ่งกั๋นและกั๋น ในเมื่อเฮาหื้ออภัยคนอื่นไปแล้ว อานิสงส์ในก๋านตี้เฮาได้ฮักษา เฮาก็จะมีจีวิตตี้ปลอดภัย บ่มีใผมาคอยจองล้างจองผลาญเฮา ในเมื่อเฮาหื้อจีวิตเปิ้นไป จีวิตเฮาก็จะอยู่แคล้วคลาดปลอดภัยเหมือนกั๋น อย่างศีลข้อตี้สอง หื้อละเว้นจากก๋านลักทรัพย์ ก๋านลักทรัพย์ของคนอื่น บ่ใจ้ของเฮา ไปโลภโมโทสัน ไปปล้น ไปจี้ ไปฆ่า หันเปิ้นมีก็ใค่ได้ ใค่ได้ก็บ่หิบ่หา แต่ไปปล้น ไปฆ่า ไปจี้ ไปวิ่งชิงราวเอาเปิ้นมา เอาของคนอื่นมาเป๋นของตั๋วเก่า เพราะความหันแก่ตั๋ว และก็ปัจจัยต่างๆ ในเมื่อเฮาสามารถไปปล้น ไปจี้ ไปฆ่าเปิ้นได้ แสดงว่าร่างก๋ายเฮาก็แข็งแรง ร่างก๋ายเฮาครบ 32 ประก๋าน แต่ในเมื่อเฮาร่างก๋ายแข็งแรง เฮาก็ทำมาหากิ๋นกั๋น ใค่มีเหมือนเปิ้น เฮาก็ขยันทำมาหากิ๋นไป เปิ้นทำได้ เฮาก็ทำได้ แต่นี่บ่อั้น หวังรวยตางลัด ไปเปิ้นหิเปิ้นหามา เปิ้นก็อิด เปิ้นก็ใจ๊แฮงงานแฮงก๋านแฮงก๋ายเปิ้น เปิ้นก็อิด แต่พอเปิ้นหามาได้ปุ๊บ เฮาไปฉกชิงวิ่งราว ตกต๋าเปิ้นต๋าโต ศรัทธาญาติโยม จีวิตเปิ้นเปิ้นก็ฮัก ของของเปิ้นเปิ้นก็ฮักเหมือนกั๋น เฮาเป๋นคนหันแก่โต เป๋น ความหันแก่โตของเฮาเป๋นไฟเผาผลาญในร่างก๋าย และก็จิตใจ๋ของเฮา ก๋านตี้เฮาไปทำลายคนอื่น ไปแย่งชิงคนอื่น มันบ่ใจ้น่าภาคภูมิใจ๋อะเนี่ย ศรัทธาญาติโยม เอาของคนอื่นมาเป๋นของโตเก่า แต่ก่อนเฮาละเว้นจากข้อตี้สองนี้ไปแล้ว สังคมจะน่าอยู่ จะอยู่กั๋นม่วน สังคมน่าอยู่ อยู่กั๋นม่วน เพราะว่าอะหยัง บ่มีคนไปฉกชิงวิ่งราว บ่มีคนไปทุจริตคดโกงใผมา เพราะว่าแต่ละคน ในเมื่อมีระเบียบวินัยแล้วเนี่ย มีความซื่อสัตย์สุจริตต่อสังคม มีวินัยมีศีลเป๋นของโตเก่าเนี่ย มันก็ม่วน มันก็อยู่กั๋นอย่างมีความสุข อย่างศีลข้อตี้สาม คือก๋านละเว้นจากก๋านประพฤติผิดในกาม เนี่ย ในเมื่อเฮามีแล้ว เฮาตกลงปลงใจ๋กั๋นแล้ว ศรัทธาญาติโยมตังหลาย รวมโหรวมเกล้ากั๋นแล้ว เหมือนคนสมัยแต่ก่อน เปิ้นอยู่กิ๋นกั๋นนี่ โอ้ย ศรัทธาญาติโยม ถือไม้เต๊ายอดทองกระบองยอดเพชร เพราะอะหยัง เปิ้นกว่าเปิ้นจะอยู่กั๋นได้นี่ เปิ้นศึกษา เปิ้นผ่อใจ๋ เปิ้นจริงใจ๋ต่อกั๋น ฮักเดียวใจ๋เดียวกั๋น อยู่กั๋นจ๋นต๋าย จ๋นแก่จ๋นเฒ่า เปิ้นบ่มีกิ๊ก มีกั๊ก มีก๊อก มีอะหยังสักอย่าง สมัยบ่าเดี่ยวนี้มันเปลี่ยนไปหมด อายุ 11 12 ก็เป๋นลูก ไปมีลูกมีเมีย มีลูกมีผัวกั๋นแล้ว ละอ่อน เฮียนยังบ่ตันจบเตื้อ อุ้มลูกไปโฮงเฮียนตวย เยียะ มันไว มันเร็วเกินไปเนาะ มันบ่ใจ้วัยตี้จะต้องมามีลูก หรือมีภาระ หรือมีผัวมีเมียกั๋น สังเกตบ่ ตึงวันนี้ละอ่อนนี่มันฮู้หมดนะ 11 12 นี่เอาละ อย่างตี้ว่าน่ะ เป๋โทรศัพท์ ฮัลโหล กิ๋นข้าวละ ฮัลโหล เป๋นใดพ่อง เป๋นห่วงเน่อ ป้อแม่อยู่ตี้บ้าน บ่ถามสักกำ กิ๋นข้าวละ อี่ป้ออี่แม่ อี่ป้ออี่แม่เป๋นใด วันนี้อิดก่อ บ่เกยถาม แต่มันได้โทรศัพท์ โทรหาแฟนนะ ฮัลโหล เดี๋ยวไปกิ๋นข้าวกั๋นเนาะ เดี๋ยวจะเล้งเน่อ เออ เดี๋ยวไปหั้นไปแอ่วหั้นแอ่วนี่ เออ เป๋นห่วงเน่อ หลับละ แต่ โอ้ สารพัดสารเพ แต่ป้อแม่เล้งมาจ๋นป่านนี้ มันบ่ถามสักกำ เนี่ยมันเป๋นอย่างเอี้ย เออ เผลอได้กั๋นมา บ่ได้ศึกษา ด้วยความเมาโม ด้วยความหลง แค่ชั่วครั้งชั่วคราว หลงอย่างใด ก็แค่ โอ้ย หันคนนี้งามหน่อย คนนี้หล่อหน่อย โอ้ย เปิงใจ๋ชอบ จะอยู่ฮอดตลอดจีวิต โอ้ย ใค่ได้เน่อ ใค่ได้มาเป๋นกู่ เออ อยู่ได้บ่เมินบ่นาน เอาไอ้มาปะคนใหม่ อู้ คนนี้ก็ใค่ได้ นี่คนนี้ก็ใค่ได้ เอาไปเอามาก็ซ้อนสองซ้อนสามกั๋นไป ก็เลยก๋ายเป๋นประพฤติผิดในกาม เป๋นก๋านตี้เกิดความคึกคะนอง บ่าเดี่ยวนี้หายาก ฮักเดียวใจ๋เดียว ตี้เปิ้นมีอยู่ก็อนุโมทนาบุญกับเปิ้น บางคนมันบ่อย่างอั้น โอ้ย ลาแต้มก็มี เอาไปโอดกั๋นเน่อ คนนี้ก็แฟน คนนั้นก็แฟน โอดกั๋นนี้ ก็อย่างตี้ว่านั่น ขนาดในราชก๋าน วงราชก๋านแต๊ๆ ลาแต้มกั๋น มีแฟนนัก ลูกใผเมียใผบ่ฮู้ ไปขอนอนกับเปิ้น ไปขออยู่กับเปิ้น ก็เลยเป๋นเรื่องเป๋นราว ครอบครัวมันก็บ่มีความสุข มันจะมีความสุขได้อย่างใด ปะหน้ากั๋นก็ผิดโขกั๋นอันนี้ ลู่กั๋นไปลู่กั๋นมา ฆ่าแหล่งแตงฟันกั๋น ในเมื่อเฮาตกลงปลงใจ๋กั๋นแล้ว ผ่อใจ๋กั๋นเมินๆ เมื่อตกลงปลงใจ๋กั๋นเรียบร้อย เออ อยู่เป๋นผัวแก้วเมียขวัญ บ่ใจ้ผัวโขดเมียแก้ว อยู่ก็ต้องปรับเข้าหากั๋น ในเมื่อเฮาอันนี้เป๋นข้อเสียของเฮา อันนี้เป๋นข้อดีของเฮา ของคนนึ่ง ก็จูนเข้าหากั๋น ปรับเข้าหากั๋น มันก็อยู่กั๋นอย่างมีความสุข คันเฮาบ่ปรับเข้าหากั๋น ต่างคนต่างเอากะใจ๋โตเก่า มันก็ผิดกั๋นตึงวัน ผิดกั๋นไปผิดกั๋นมาก็บ้านแตกสาแหรกขาด หล้าต๋ามหล้าเนี่ย ขี้คร้านหันหน้าผัวหันหน้าเมีย ไปหาตังนอก ไปว่าปะปะตังนอก เอาตังนอกแหม มันก็เป๋นอย่างอั้นไป เนี่ย เพราะฉะนั้นแล้วเนี่ย ผัวเดียวเมียเดียว เหมือนคนเฒ่าคนแก่สมัยบ่าเก่า ผัวแก้วเมียขวัญ ถือไม้เท้ายอดตองกระบองยอดเพชร ฮักเดียวใจ๋เดียว ถ้าใผทำได้ ใผประคับประคองอี้ได้ จีวิตจะมีแต่ความสุข บ่ผิดศีลผิดธรรมโตย ศีลข้อตี้สี่ อันนี้ก็ มันตึงหนีบ่ป๊น ก๋านพูดเท็จ ก๋านพูดโกหก อู้บ่าแต๊ อู้บ่าจริง บ่ฮู้ไปเอาหยังมาอู้ สรรหามาอู้ ซ้ำเตอกำอู้หน่อยเดียว ปู๊นยาวไปเป๋นกิโล ก็บ่เข้าใจ๋ มันหนีบ่ป๊นนะ ศรัทธาญาติโยม ตั้งแต่สมัยพุทธกาลนะ มันเป๋นอย่างอี้มา ชอบไปต่อความยาวสาวความยืด ไปเอาเรื่องบ่เป๋นเรื่อง ซ้ำเตอก็ฟังเปิ้น ฟังเปิ้นอู้หน่อยเดียวก็ไปต่อเติมหื้อ ไปต่อเติมเข้าไป ไปแต่งแต้มสีสันเข้าไปหน่อย หื้อมันได้อรรถรสในก๋านฟัง หื้อมันมันปากนั่นแหละ เปิ้นว่า แต่นะ ศรัทธาญาติโยม มีกู้บ้านกู้จอง มันตึงหนีบ่ป๊น ตี้ไหนก็มี ต่อหน้าเฮาก็ยังอู้ดี จ๋าหวาน อู้โมน โอ้ย อย่างอั้นอย่างอี้นี่ อู้ไปก็มือไป โอ้โธ่ เหลือจั่งฟ้อนกั๋น แต่พอเฮาลุกไป เฮาลับหลังไปหน่อย เอาละ มันตึงมาหมดอะ เพราะฉะนั้นใผมีอะหยังนี่ ต้องไปอู้ไปเล่าหื้อเขาฟังนะ เก็บไว้ในใจ๋เฮา พอเวลาคนมาฟังเฮาเนี่ย อู้นี่หายนี่เนาะ ยำไว้เนาะ จะไปป่อยมันไปตางใดเนาะ อี่นั่นนะ บ่านั่นนะ โอ้ย สารพัดสารเพ เออ ยำไว้แต๊ แต่มันติดเกิบไป เวลาเตียวออกไป มันติดเกิบออกไปหมด พดโหบ้านใต้บ้าน กำเดียวนี่ ปะโต้ เหลือกล้องวงจรปิด เหลือเรดาร์ กล้องวงจรปิดนี่อายนะ ฮู้หมด ไปตางใดมาตางใด ฮู้หมดกู้อย่าง อู้เรื่องนี้มาจะมีเรื่องเล่าหื้อฟัง ศรัทธาญาติโยม เกิดขึ้นกับโตตุ๊ปีเอง วันนั้นมีอยู่วันนึ่ง ปอดีปี้อ้ายบ่สบาย มาขับรถหื้อบ่ได้ แล้วแม่ก็หื้อไปหา มันก็บ่ไก๋อะ อยู่ในหมู่บ้านเดียวกั๋นนี่ สักเกิ่งกิโลนี่ ตุ๊ปี้ก็ เออ เยียะใดดี ก็ใค่ไปผ่อ ใค่ไปนี่ เออ มันเป๋นหยังในบ้าน ก็เลยขับรถไปเอง เลยขับรถยนต์ไปคนเดียว ก็ผ่านในหมู่บ้าน บ่ได้ไปออกไปตังนอก ไปตังปาง ไปตี้ไหนละ ศรัทธาญาติโยม ขับรถไปบ้าน ถนนใหญ่นั่นแหละ ไอ้ถนนใหญ่ในบ้านนี่นะ สายเอก บ่ใจ้ถนนซุปเปอร์ ถนนใหญ่ บ่ใจ้ ขับรถลุกวัดไปบ้านสักเกิ่งกิโล ผ่านบ้านไปสัก 10 หลังนี่ เผลอไปเถิงบ้านปุ๊บ ไปเยี่ยมแม่ ไปเยี่ยมปี้อ้าย แล้วก็ขับรถปิ๊กมา โอ้ โตสักกำนึ่งข่าวมาละเน่อ โทรเข้ามาโละ โละ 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 ตุ๊ปี้ ตุ๊ปี้ไปไหนมา เออ ไปบ้านย่ะ ไปบ้านตี้ไหน เขาบอกพดออกไปปู๊นน่ะ ไปกาดปู๊นน่ะ เฮ้อ ไปพดไปอย่างใด ใผว่าซะเตอ ขับรถพดออกไปนอกปู๊นน่ะ ไปเยี่ยม เออ ไปฟังตี้ไหนมา ว่าใจ้ ไปหาปี้อ้ายตี้บ้าน นี่กับนี่เนี่ย อากาศมันฮ้อนเลยเตียวไปก็บ่ไหว ก็เลย เออ ขับรถไปกั๋น นี่กับนี่บ่ได้ ในบ้านตั๋วเก่านี่ โอ้ โตหาว่าตุ๊ปี้ขับรถออกไปกาด ไปซื้อของตี้กาด แล้วปิ๊กมา เนี่ย กำอู้ของคน แล้วเฮาก็เลยถามว่า บ่ได้ไปก็ มันยืนยันเลยนะ มันขับรถเคิงโตย มันบอกตุ๊ปี้ไปพด ไปเถิงกาดปู๊นน่ะ ไปซื้อของในกาดปู๊นน่ะ บอก พุทโธ ธัมโม สังโฆ บุญกุศลตี้ทำไว้ก็ยกหื้อมันไปเต๊อะ เฮาไปเถียงมันเยียะหื้อ เถียงไปก็บ่มีประโยชน์ คนอย่างอี้ บ่ต้องไปเถียง ปล่อยมันเต๊อะ มันขี้คร้านมันก็หยุดของมันเอง เดี๋ยวสักวันมันก็ฮู้เองว่าอะหยังเป๋นอะหยัง เนี่ย ใผตี้ก่ำลังเยียะก่ำลังทำก็หื้อเลิกหื้อลา เผาๆ ลงหื้อพ่อง ศรัทธาญาติโยม เรื่องอันใดบ่เป๋นเรื่อง เฮาจะไปจุ จะไปอู้ จะไปเอาไปว่า ไปป่อยข่าว เพราะอะหยัง เพราะว่าตั๋วเก่านั่นแหละ สร้างบาปสร้างกรรมหื้อตั๋วเก่า สร้างกรรมสร้างเวรหื้อตั๋วเก่า แล้วตั๋วเก่ามันจะอยู่มีความสุข เป๋นตุ๊กข์ เอาเวลาว่างๆ ไปทำมาหากิ๋น ไปเซาะวาหากิ๋น บ่ต้องเอาเวลาว่างๆ ไปจ้องจับผิดคนนั้นคนนี้ จับผิดจาวบ้านจาวจอง แต่บ่เกยจับผิดตั๋วเก่า ตั๋วเก่านี่บ่เกยผิด บ่มีความผิดหื้อเลยล่ะ คนอื่นนี่ผิดหมด เนี่ย หื้อเลิกหื้อทำเนี่ย ศรัทธาญาติโยม เป๋นก๋านสร้างเวรสร้างกรรม ต่อไปเฮาไปอู้หยังตี้ไหน เปิ้นฮู้นำปื้นแล้วเด้ ใผไปเจอ เออ อันขี้เหล้านี่มาละ ปากั๋นหนีเนาะ มันจะเป๋นอย่างอั้น ส่วนข้อตี้ห้า อันนี้ก็สำคัญ มันเป๋นของกู้กั๋นมาตั้งแต่สมัยพุทธกาล เรื่องของมึนเมา สุรายาเมา กู้บ้านกู้จอง กิ๋น กิ๋นได้ แต่ต้องหื้อมันมีสติ ก็กิ๋นขาด ก็กิ๋นไปแล้วเนี่ย มันจะเฮากิ๋นเหล้า เหล้ามันกิ๋นคน ก็อย่างตี้บอก ยิ่งบ่าเดี่ยวนี่ บ่ใจ้เหล้าอย่างเดียว มาหมด ยาบ้า ยาม้า ยาอี ยาไอ ยาอะหยังต่างๆ นานา บุหรี่ก็ทันสมัย บุหรี่เป๋นบุหรี่อะหยังเปิ้นฮ้อง พระเจ้าก็ยังว่า จ๋ำบ่ได้ละ เฮาก็บ่ถนัด บุหรี่ไฟฟ้า บ่ต้องไปจุดไปหยัง สูบออกมา มีกลิ่นนั้นกลิ่นนี้ โอ้โธ่ มันหล่อ มันสร้างมากู้อย่าง มันหล่อเอาเงินเอาทอง แล้วสูบแล้วเป๋นไง สมองเบลอ จ๋ำหยังบ่ได้ แล้วยิ่งละอ่อนมันฮิตกั๋นลูก เอาใส่กระเป๋าไปต๋ามโฮงเฮียนตี้เป๋นข่าว เอาใส่ไปโฮงเฮียน ไปเถิงพอเผลอหน่อยเข้าห้องน้ำไปสูบ สมองมันก็เบลอ มันจะไปเฮียนฮู้เรื่องหยัง เถิงบอกว่า เออ จะไปลาสาละอ่อนสมัยบ่าเดี่ยว เวลาจะไปโฮงเฮียนไปหยัง เฮาต้อง บางทีเผลอๆ เนี่ย เฮาลองไปค้นผ่อในกระเป๋ากา อะหยังกา ต่างๆ มันซุกมันซ่อนไว้ เถิงบอกหื้อเฮาฮู้เฮาหันตวย หื้อเฮาต้องปรับสภาพของเฮาตวย ต้องตันเขาอะ เวลาเขาสูบเขานี่ไปแล้ว มันเกิดอาก๋านมึนเมาขึ้นมา มันคุมสติบ่อยู่ เถิงบอกว่าอย่างบ่าเดี่ยวยาบงยาบ้า ราคามันถูก เม็ด 10 ป๋าย ละอ่อนมันก็ซื้อได้ แล้วจะเอาอะหยังมาเหลือ ต้องคอยสอดส่องดูแล พอคุมสติบ่อยู่แล้ว กู้สิ่งกู้อย่าง มันก็จะเกิดขึ้นมาหมด ยิ่งศีลข้อตี้ห้า ข้อสุดท้ายนี่ สำคัญตี้สุด ศรัทธาญาติโยม อย่างอื่นยังปอนี่นะ ยังปอตี้ว่าบรรเทาหรือทุเลาได้ เฮายังค่อยๆ ทำ แต่ถ้าข้อห้ามาแล้วนี่ สำคัญอย่างนั้น ก็ในเมื่อเมาแล้วขาดสติ มันเถิงเอาหมดอะนี่ พอข้อตี้ห้ามาปุ๊บ อ้าว เมาขาดสติมาปุ๊บ เริ่มละ เริ่มใค่เจ้าชู้ละ แน่ พอหันสาวน้อยต๋าว่าเล็กต๋าน้อยละ เดี๋ยวมีกับแกล้มก็ไปเซาะป๋าเซาะหั้นเซาะนี่ ไปฆ่าไปแก๋งเปิ้นมา แน่ เออ มีตังค์ขอเมย์ เมย์บ่หื้อ ไปลักไปจกเปิ้นมา เผลอปิ๊กมาเถิงบ้าน ไปเมา เออ ได้เมาดู เอ๊ะ บ่เมาดู อะหยังต่างๆ นานา มันผิดไปหมด มันรวมยอดอยู่ตี้ศีลห้านี่ ข้อห้านี่นะ มันเถิงรวมยอดอยู่หั้นหมด เพราะมันขาดสติ มันทำได้กู้อย่าง เผลอส่างเมามาปุ๊บ สติสัมปชัญญะปิ๊กฟื้นคืนมา จ๋ำหยังบ่ได้ละ เออ เยียะหยังไป อะหยังไป ต่างๆ นานา เนี่ย เถิงบอกว่าศีลข้อตี้ห้า หื้อหมั่นระวัง เพราะถ้าผิดศีลข้อห้าไปแล้ว ข้ออื่นมันจึงโตยมาโลดๆ ใผเลิกละได้ก็ดี เลิกบ่ได้เลยก็ค่อยๆ เลิก จะไปหักดิบ เฮาฮู้ว่าหักดิบบ่ได้ เฮาก็ค่อยๆ บางคนก็ เออ เข้าพรรษาบ่ได้กิ๋นเนาะ ในเมื่อเลิก 3 เดือนได้ ก็เลิกต่อไป อย่าเป๋นหยัง ในเมื่อ 3 เดือนเฮายังอดได้แล้ว จะอดหื้อเป๋นปี๋ก็อดได้ อดตลอดไปมันก็ได้ มันอยู่ตี้ใจ๋ของเฮาเอง ตึงหมดตึงมวลศีลข้อห้า เถิงบอกว่าหื้อเฮามีไว้กับโต เพราะมันจะเป๋นระเบียบ เป๋นสิ่งตี้คอยสะกิด คอยเตือนใจ๋เฮา บ่หื้อเฮาได้หลงไปกระทำผิด ไปทำอะหยังตี้มันผิดพลาดไป ศีลเป๋นเบื้องต้น เป๋นบ่อเกิดแห่งคุณงามความดี ศีลจึงจ๋ำเป๋นอย่างนัก ตี้จะต้องมีในจีวิตของมนุษย์กู้คน เปิ้นว่ากายมีศีลเป๋นสุขล้ำ ใจ๋มีธรรมเป๋นสุขเลิศ ถ้าจีวิตเฮามีตึงศีลมีตึงธรรม เฮาก็จะมีแต่ความสุขล้ำเลิศในจีวิต คนมีศีลผ่ออย่างใดก็งดงาม คนมีธรรมผ่ออย่างใดก็สง่า คนดี คนมีดีอยู่กับใผก็มีราคา คนมีก้า อยู่ตี้ไหนก็เจริญ คนเฮามีศีลมีธรรมอยู่กับเนื้อกับตั๋วของเฮา มันก็มีค่า เป๋นคนตี้มีค่าขึ้นมา ไปตางใดมาตางใด ใผก็ใค่เคารพนับถือ ใค่ฮู้จัก เปิ้นฮ้องว่าเป๋นคนดีมีศีลธรรม ในเมื่อเฮาปฏิบัติได้ บ่นักก็น้อย สักข้อสองข้ออย่างตี้ว่า เพราะอย่างน้อยมันก็เป๋นก๋ำไรจีวิตของเฮา ตุ๊ปี้เจื้อว่าหลายๆ คน ศรัทธาญาติโยมตังหลาย หลายๆ คนก็อยากจะมีจีวิตตี้ดีขึ้น อยากมีจีวิตครอบครัวตี้ดีขึ้นเรื่อยๆ บ่มีใผอยากตกต่ำหรอก อยากมีจีวิตดีอย่างนี้ ก็ในเมื่อจีวิตของเฮายิ่งนานวันขึ้นไป อายุนักขึ้นไป ยิ่งอายุนัก จีวิตเฮาก็ยิ่งถดน้อยถอยลงไป ลดน้อยถอยลงไป นับวันก็ยิ่งสั้นลง สั้นลง สั้นลง จีวิตของคน อายุนัก แต่จีวิตมันสั้นลง หื้อเฮา เปิ้นถึงบอกว่าหื้อเฮาอยู่กับปัจจุบัน จะไปกังวลมันนะ บ่ว่าอะหยังก็ต๋าม ในเมื่อเฮาปฏิบัติดี เฮาอู้ดี กึ๊ดดี ทำดีแล้ว ก๋านอยู่ปัจจุบันเนี่ย บ่ใจ้ว่าหื้อเฮาหยุดอยู่กับตี้ หื้อเฮาหยุดทำอะหยังกู้สิ่งกู้อย่าง หื้อเฮาอยู่ในปัจจุบัน บ่ใจ้ หยุด หื้อเฮาอยู่ในปัจจุบัน ก็คือปรับตั๋วอยู่หื้อกับปัจจุบัน เฮาต้องปรับหื้ออยู่หื้อได้ บ่ว่าจะเกิดอะหยังก็ต๋าม สถานก๋ารณ์อย่างใดก็ต๋าม เฮาต้องปรับ อย่างตี้บอก เฮาต้องปรับตั๋วของเฮาหื้อเข้า แล้วก็ปรับหื้ออยู่กับมันหื้อได้ บ่ว่าจะเป๋นความตุ๊กข์ความสุข หรือเหตุก๋ารณ์ต่างๆ ก่อนเฮาปรับอยู่กับปัจจุบันหื้อได้ จีวิตเฮาก็จะมีความสุข ก่อนเฮาบ่ปรับ เฮาเมากะกึ๊ดหั้นกึ๊ดนี่ บ่ยอมฮับความจริง มันก็จะเป๋นตุ๊กข์อยู่กับตั๋วเฮาเนี่ย อะหยังจะเกิดก็เกิด ป่อยมัน บ่ใจ้ว่า จะมาเต๊อะ มันก็ต๋าย อู้อั้นก็บ่ได้ เพราะอะหยัง จีวิตเหมือนกับเฮาอู้อย่างอั้นไปแล้ว เหมือนกับจีวิตเฮาบ่มีคุณค่าเลย เฮาต้องสร้างจีวิตของเฮาหื้อมีคุณค่า แม้จะแก่แล้ว หรือว่าจะเป๋นละเอกละอ่อนก็ต๋าม กู้คนมีก้าในตั๋วตนของตั๋วเก่า ความสามารถแต่ละคนก็เหมือนกั๋น ต่างคนต่างมีความสามารถอยู่ในตั๋วเฉพาะตั๋ว บ่ดีไปดูถูก บ่ดีไปว่าเปิ้น คนกู้คนมีก้าในตั๋วเหมือนกั๋น เถิงเปิ้นจะเป๋นอย่างใดก็ เปิ้นก็มีก้าในตั๋วของเปิ้น บ่ดีไปดูถูกดูแควน บ่ดีไปว่าไปติไปตานเปิ้น นิ้วห้านิ้วบ่เต้ากั๋น แต่มันก็คือนิ้ว และก็แต่ละนิ้วมันก็มีคุณค่า สามารถใจ๊งานได้แตกต่างกั๋นไป บ่ต้องไปดูถูก โอ้ อันนี้นิ้วนี่สั้น นิ้วนี่ยาวนะ นิ้วนั้นใหญ่ นิ้วนี่น้อย บ่ใจ้ คืออันนั้นมันเป๋นแค่อัตลักษณ์ หรือว่าเป๋นรูปลักษณ์ภายนอก แต่ภายในเขามีความสามารถในตั๋วของเปิ้น มีคุณค่าในตั๋วของเปิ้น บ่ดีไปดูถูกดูแควน บ่ดีไปว่าเปิ้น หันเปิ้นตุ๊กข์เปิ้นจ๋น แต่เปิ้นใจ๊จีวิตครอบครัวของเปิ้นอย่างมีความสุข หาเจ๊ากิ๋นค่ำ ปิ๊กมาเปิ้นมีครอบครัวพร้อมหน้าพร้อมต๋า เปิ้นมีความสุขเด้อ แลงมาปุ๊บ มีหยังเอามาแบ่งปั๋นกั๋นกิ๋น พร้อมหน้าพร้อมต๋าป้อแม่ลูก กิ๋นกั๋นเสร็จเปิ้นก็พักผ่อน เปิ้นก็นอน เปิ้นมีความสุข กับคนรวย ตี้ตั๋วเก่ากึ๊ดว่าตั๋วเก่ารวยแล้วมีความสุข เปื้อจะกิ๋นข้าวที วันนี้จะไปงานเล้งหั้นเนอะ วันนี้จะไปกิ๋นหั้นนะ จะไปกิ๋นอันนี้ กิ๋นบ้านบ่าลำ ต้องไปกิ๋นหั้นกิ๋นนี่ กิ๋นกับคนนั้นคนนี้ ไปออกงานสังสรรค์ ไปนั่นไปนี่ บ่เกยพร้อมหน้าพร้อมต๋า กว่าจะปิ๊กมาก็มืดค่ำ ปิ๊กมาก็เมาพ่องอะหยังพ่องต่างๆ นะ เมา บางคนก็ปิ๊กมาก็ใค่หลับใค่นอน บางวันนี่ป้อแม่ลูกก็บ่ปะหน้ากั๋น แล้วถามว่ามันมีความสุขบ่ เนี่ย มันต่างกั๋นเนอะ ศรัทธาญาติโยม เฮาบ่ดีไปว่า บ่ดีไปดูถูกเปิ้น อันเปิ้นมีจีวิตอย่างอั้น เปิ้นอาจจะมีความสุขในจีวิตของเปิ้น เปิ้นปอใจ๋ในโต ในก๋านเป๋นความเป๋นอยู่ของเปิ้น เฮาพิจารณา เฮาผ่อโตของเฮา ผ่อครอบครัวของเฮาดีกว่า เฮาดีพร้อมก่อ ครอบครัวของเฮาอยู่มีความสุขก่อ นี่ เปิ้นนึ่งบอกเฮาใจ๊จีวิตหื้อมองในแง่บวก จะไปมองในแง่ลบเกินไป จีวิตติดลบ ผ่อใผก็ติดลบตลอด แล้วจีวิตมันก็เศร้าหมองไง ก็กึ๊ดในตางตี้บ่ดีกับเปิ้น ก่อนจีวิต ก่อนเฮามองคนในแง่ดี ในแง่บวก หื้อผ่อง เปิดใจ๋กว้างหื้อฮับสถานก๋ารณ์เหตุก๋ารณ์ไปพ่อง เปิดใจ๋หื้อมันกว้าง ผ่อ วิเคราะห์ผ่อ ยอมฮับความจริง จีวิตเฮาก็จะอยู่สุขสบาย บ่ต้องไปซีเรียสไปเครียดกับเรื่องของคนอื่น ก๋านตี้เฮาไปวิจารณ์คนอื่น มันทำหื้อจิตใจ๋เฮาตกต่ำลงตึงวันตึงวัน ศรัทธาญาติโยม แต่ก่อนเฮาวิจัยตั๋วเองเนี่ย ทุกวันทุกวัน ใจ๋เฮาเป๋นสุขสูงขึ้น ก๋านแก้กรรมเหมือนกั๋น ก๋านแก้กรรมตี้ดีตี้สุด ก็คือก๋านแก้ความกึ๊ด แก้กำอู้ แก้ก๋านกระทำของตั๋วเก่า บ่ต้องไปแก้กรรมตี้หั้นตี้นี่ โอ้ ก็อย่าเป๋นกรรมอย่างล้ำเหลือ เฮาย้อนมาผ่อตั๋วเฮา เฮาไปสร้างกรรมอะหยังไว้ ก๋าย วาจา ใจ๋ เฮาได้สร้างกรรมอะหยังเอาไว้ เฮาไปกึ๊ดบ่ดีกับเปิ้นกา เฮาไปทำบ่ดีกับเปิ้นกา ผลตอบแทนมา ออกมาเป๋นอย่างอั้นปุ๊บ มันเป๋นกรรมอย่างล้ำเหลือ ไปหดน้ำ ไปสะเดาะเคราะห์ ไปหดน้ำมนต์ เก้าวัดเก้าวาต่างๆ นานา ต๋ามความเจื้อถือ อันนั้นเป๋นกุศโลบายทำหื้อเฮาได้สบายใจ๋ แต่เฮาต้องแก้กรรมตี้โตของเฮาเพ่ แก้กรรม กรรมคือก๋านกระทำ แก้ก๋านกระทำของเฮา นั่นแหละคือก๋านแก้กรรม บ่ใจ้เฮาไปกระทำอะหยังบ่ดีไว้ปุ๊บ ไปหดน้ำมนต์มาปุ๊บ โอ้ สบายละ แต่ก๋านกระทำเหมือนเก่า มีอยู่เคสนึ่ง จะเล่าหื้อฟัง ศรัทธาญาติ เป๋นคนตี้บ่ดีบ่ดัก เข้าข่ายเป๋นเจ้าป้ออยู่ โอ้โต เอาความเป๋นใหญ่เป๋นโต เอาความมีเงินมีทองมีอำนาจ ปอใจ๋หยังก็สั่งลูกน้องไปจัดก๋าน ไปจัดก๋านเรียบร้อย และเป๋นไง ตั๋วเก่าโก๋ก่ะ พอสร้างศัตรู๋ไว้นัก โก๋ก่ะปุ๊บ ทำจะใดได้ล่ะ ไปไหนมาไหนลูกน้องเต็มห้อมหน้าห้อมหลัง ไปไหนทีนึ่งก็ โอ้ย แสนลำบาก ยกขโยงกั๋นไปตึงหมู่ ไปคนเดียวบ่ได้อะ โก๋ เพราะตั๋วเก่าไปสร้างไปทำไว้ดู กั๋วเปิ้นจะมาฆ่ามาฟัน กั๋วเปิ้นจะมาแก๋งมายิงมานี่เอา แต่ผ่อ ตังก๋ายตังนอกนี่ มีคนมาดูแลอารักขา ป๋ายบ่ปอนี่ ศรัทธาญาติโยม พระองค์ใดตี้ดัง พระองค์ใดตี้แปง สมเด็จไหนสมเด็จนั้น ไปปู๋จามา เอามาแขวนคอ เหล่มทองใส่มาบ เหลิ่มมาบมาบ เอาดังตี้สุด ราคาแปงตี้สุด พุทธคุณตี้ดีตี้สุด เต้าใดซื้อมา ปู๋จามา เอามาแขวนคอ เมื่อแขวนคอเรียบร้อย เออ สบายใจ๋ละ มีพระคุ้มครองละ โอ้ สามสี่องค์ ห้าหกองค์นี่แขวนเต็มคอ เหลิ่มมาบ มา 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 มีกระทอง และพระก็ดังๆ ตึงหมด เออ สุดท้าย เปื้อหวังหื้อต้องก๋าน เปื้อหวังหื้อ ตึงเจ้า ตึงหมู่อารักขา ตึงพระล็อกเก็ตต่างๆ จะได้จ้วยปกปักฮักษา แต่ตั๋วเก่าก็ยังทำเหมือนเดิม เปิ้นฮ้องว่ามือถือสากปากถือศีล หวังหื้อพระคุ้มครอง หวังหื้อพระคุ้มครอง หวังหื้อหมู่ลูกน้องคอยอารักขา คอยดูแลความปลอดภัย แต่ก๋านกระทำตั๋วเก่าก็สั่งอันนั้นสั่งอันนี้ไป สั่งเก็บคนนั้น สั่งเก็บคนนี้ สุดท้ายมา โดนเปิ้นยิงต๋าย ต่อหื้อพระดังขนาดไหน แปงขนาดไหน พุทธคุณแฮงขนาดไหน ต่อหื้อหมู่อารักขามีเป๋นร้อยเป๋นปัน สุดท้ายก็ลูกปืนอันเดียว ป้างเดียว จอด เพราะอะหยัง ก็เพราะกรรม กรรมก็คือก๋านกระทำตั๋วเก่า ก็ตั๋วเก่าไปสร้างกรรมไว้อะ เปิ้นก็มาเอาคืน แล้วพุทธคุณตี้ไหนอะ พระตี้ไหนเปิ้นจะมาปกปักฮักษาคุ้มครองคนอย่างอั้น วัดก็บ่เกยเข้า บุญก็บ่เกยทำ เปิ้นว่าพระองค์นั้นศักดิ์สิทธิ์เน่อ แปงเต้าอั้นเต้าอี้ปู๋จามา เปิ้นคุ้มครองกับคนสร้างคุณงามความดี คุ้มครองคนดี คนตี้เปิ้นถือศีล ตี้เปิ้นมีใจ๋ แล้วก็ตี้เปิ้นทำคุณงามความดี ก็อั้นหมู่ขโมยขโจ๋รมันก็แขวนพระแล้วก็ไปปล้นไปจี้ ใผก็บ่หันนี่กะ ใผก็ยับบ่ได้อะกะ ทั้งนี้ทั้งนั้น นั่นแหละศรัทธาญาติโยมตังหลาย ก๋านจะแก้กรรม คือแก้ก๋านกระทำตั๋วเฮาเองดีกว่า เพราะก่อนเฮาแก้ก๋านกระทำของเฮาแล้ว บ่ว่าจะด้วยก๋าย ด้วยวาจ๋า ด้วยใจ๋ก็ต๋าม ก่อนเฮามองในแง่ดี เปิดใจ๋กว้าง ยอมฮับความจริงนี่พ่อง จีวิตเฮาก็จะมีความสุข เฮาบ่ต้องไปอยู่แล้วแบบระแวง หรือโก๋คนนั้นโก๋คนนี้เปิ้นมาเยียะมาทำ เพราะเฮาบ่ได้สร้างได้ทำหยังใผไว้ บ่ได้สร้างกรรมไว้นั่นเอง ฝึกจิตฝึกใจ๋ และพัฒนาตั๋วเก่า ฝึกจิตฝึกใจ๋ของเฮา กลับตั๋วกลับใจ๋ ในเมื่อมันผิดพลาดไปแล้ว เฮาก็มากลับตั๋วกลับใจ๋ มาฝึกจิตฝึกใจ๋ของเฮาดีกว่า ฝึกหื้อกึ๊ดดี อู้ดี ทำดี จิตใจ๋เฮาก็ฝึกไปเรื่อยๆ มันก็เกิดความเคยชิน เกิดความเคยชินก็ เฮาก็จะป๊นตุ๊กข์ ป๊นกรรม ป๊นเวรไป ก่อนเฮาไปเร็วแค่ไหน มันก็เถิงเร็วเต้าอั้น ก่อนเฮาป่อยเร็วเมื่อใด เฮาก็มีแฮง มีความสุขเร็วเต้าอั้น ก็เหมือนเฮาป่อยความตุ๊กข์ ป่อยความเจ็บ ตึงหมดตึงมวล ตี้ผ่านเข้ามาในจีวิตของเฮา เฮาปลดป่อยมันไป ปลดป่อยมัน อะหยังตี้มันบ่ใจ้เรื่องของเฮา เฮาก็ป่อยมันไป อันใดตี้มันบ่เกี่ยวหยังกับเฮา เฮาบ่ต้องไปยุ่ง ครอบครัวของเปิ้น เปิ้นก็มีความสามารถของเปิ้น เปิ้นดูแลเปิ้นเองได้ เฮาบ่ต้องไปจัดก๋าน บ่ต้องไปดูแล บ่ต้องไปขายเผือก เรื่องของเปิ้น บ่ต้องไปขายเผือกบ้านหั้นบ้านนี่ เรื่องใผเรื่องมัน เฮาเอาโตของเฮา เฮาปรับปรุงโตของเฮา เฮาอยู่กับโตของเฮาดีตี้สุด ผ่อดูแลครอบครัวของเฮาหื้อมีความสุข บ่ยุ่งกับใผ เรื่องมันก็บ่มาหา ก่อนเฮาไปยุ่งกับเปิ้นเรื่อง ก่อนเฮาไปยุ่งกับเปิ้นนักๆ เรื่องมันก็เข้ามานักๆ เหมือนกั๋น ฉันใดก็ฉันนั้น อะหยังก็ต๋าม เฮาบ่ต้องไปตัดสินใจ๋โตย เลยตัดสินใจ๋หื้อเปิ้น ตัดสินใจ๋แตนเปิ้น กู้สิ่งกู้อย่างบ่เกิดกับใผ ใผบ่ฮู้ ศรัทธาญาติโยม ในเมื่อเปิ้นผูกเอง เปิ้นก็แก้เองได้ เฮาบ่ได้ผูก แต่เฮาจะไปแก้หื้อเปิ้น มันก็ยาก เรื่องใผเรื่องมัน เฮาเพียงแต่ว่าหื้อสติ หื้อข้อคิด หื้อกำแนะนำได้ ยิ่งเรื่องผัวๆ เมียๆ ตวยกั๋น บ่ต้องไปยุ่งเลย บ่ต้องไปยุ่งหยัง ก็เปิ้นนั่ง เปิ้นอยู่ตวยกั๋น เปิ้นนั่งๆ นอนๆ ตวยกั๋น ตึงวันตึงวัน มันก็ธรรมดา ลิ้นกับฟัน เปิ้นบางครั้งมันอาจจะขัดใจ๋กั๋น เฮาก็มีหน้าตี้ผ่อ หน้าตี้ค่อยแนะ ค่อยเตือน ค่อยหื้อข้อคิด เตือนสติเปิ้น แต่บ่ใจ้ไปยุ่งวุ่นวายเป๋นมือตี้สาม ก่อนเฮาไปยุ่งวุ่นวายเป๋นมือตี้สาม เมื่อใดเมื่อนั้น เปิ้นดีก็ขึ้นมาปุ๊บ เฮาบ่ผิดหยังกับ จุด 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 เนี่ย ตี้อู้มาตึงหมดตึงมวล ศรัทธาญาติโยมตังหลาย เปิ้นถึงบอกว่า หื้อเฮาเนี่ย หัดเป๋นใจ๋กว้าง มองโลกในแง่ดีพ่อง จะไปใจ๋แคบ หื้อหมั่นกิ๋นหมั่นตาน เวลาอยู่คนเดียวเหมือนกั๋น ศรัทธาญาติโยม เวลาอยู่คนเดียว เปิ้นว่าอยู่คนเดียวหื้อระวังความคิด อยู่กับมิตรหื้อระวังวาจา หรือว่ายั้งกำขานหรือกำอู้ อยู่กับหลาดหื้อตั้งระวังก๋าย อยู่กับคนพาลหื้อระวังกู้สิ่งกู้อย่าง เนี่ย ศรัทธาญาติโยม เป๋นข้อคิด และก๋ำลังใจ๋ หื้อศรัทธาญาติโยมลองนำไปใจ๊ไปคิด เอาละ ศรัทธาญาติโยมตังหลาย อาจตี้ตุ๊ปี้ได้อู้มา ได้นำมาอู้มาเล่าหื้อศรัทธาญาติโยมฟัง อย่างน้อยก็เป๋นข้อคิด เป๋นปกิณกะ หื้อศรัทธาญาติโยมได้นำไปอู้ไปเล่าไปปรับใจ๊ในจีวิตได้ ต๋อนนี้จะเปิดสายหน้าใหม่ อู้มาเมินคนเดียวก็งอม เดี๋ยวบ่ฮู้ศรัทธาญาติโยมก็ตุ๊ปี้อู้ ใค่หลับไป ใค่หลับไป ใค่อู้โตย อ่ะ ก็โทรกั๋นเข้ามาได้เน่อ เปิดสายหน้าใหม่ศรัทธาญาติโยมกั๋น 082 611 2245 082 611 2245 อ่ะ โทรกั๋นเข้ามาได้เน่อ วันนี้เป๋นนิมิตหมายดีเนาะ มีศรัทธาญาติโยมจาก ก่ำลังมาเถิงเนี่ย มาจาก แม่มาลีเนาะ แม่มาลี วันนี้เปิ้นได้ทำอาหารเพลมา เอามา วันนี้นำอาหารเพลมาถวาย จากเจียงใหม่เอามาละปูน โอ้ อนุโมทนาบุญ ก่ำลังเอารถตู้มาจอดกั๋น อ่ะ อนุโมทนาบุญตวยเน่อ อ่ะ ศรัทธาญาติโยมตี้อยู่ตังนอกก็จ้วยต้อนฮับกั๋นหน่อยเน่อ ปอดีโยมแม่เปิ้นมาเถิงแล้ว อ่ะ โทรกั๋นเข้ามาได้เน่อ ศรัทธาญาติโยม ฟังแล้วเป๋นอย่างใดพ่อง ฟังแล้วได้ข้อคิดก่อ หรือมีคติธรรมอะหยังต่างๆ ก็โทรกั๋นมาบอก มารายงานกั๋นได้ วันนี้ฝนฟ้าตกตังใดพ่องจ๊า อ่ะ หรือมีอะหยังตี้จะอู้จะเล่า โทรกั๋นเข้ามาได้ 082 611 2245 082 611 2245 จะไปป่อยหื้อตุ๊ปีอู้อยู่คนเดียวต๋นเดียว อ่ะ วันนี้ก็เดี๋ยวจบรายก๋านเฮาก็จะได้ต้อนฮับโยมแม่มาลี เปิ้นได้นำภัตตาหารจากเจียงใหม่มา เอามาถวายเพลตุ๊เจ้าพระเณรตี้วัดโมงน้อย อนุโมทนาบุญตวยเน่อ ต๋อนนี้ก็เตียวแอ่วกั๋นไปก่อนนะ มีสวนหย่อมอยู่ มีสวนหย่อมอยู่ตังหลังนะ ก็ข้างเจดีย์ก็ไปไหว้ไปกราบกั๋นก่อน ศรัทธาญาติโยมหรือญาติภิกษุสามเณรอยู่ตังนอกก็ไปต้อนฮับกั๋นหน่อยเน่อ เอ๊ะ วันนี้เป๋นอย่างใด ดักแซ็บดักสอย โทรกั๋นเข้ามาได้ ศรัทธาญาติโยม บอกเบอร์โทรกำเน่อ 082 611 2245 ระหว่างตี้รอโทรศัพท์ ก็ประชาสัมพันธ์กั๋นแหมกำนึ่ง วันตี้ 22 กันยายนตี้จะเถิงนี้ ตรงกับวันพฤหัส ขอน้อมเจิญเจริญปอนศรัทธาญาติโยม ไปกิ๋นไปตานกั๋นได้ตี้วัดพระพุทธบาทตากผ้า จังหวัดละปูน จะมีก๋านตานก๋วยสลากกั๋น ใผอยู่ใก้อยู่ฮิมหรืออยู่บ้านใก้บ้านไก๋ตังใดก็ต๋าม ก่อนใค่โฮมกิ๋นโฮมตานก็ขอน้อมเจิญเจริญปอนกั๋นได้ บอกกั๋นต่อๆ กั๋นไปเน่อ วันตี้ 22 กันยายน ตรงกับวันพฤหัส ตี้วัดพระพุทธบาทตากผ้า จังหวัดละปูน มีก๋านตานก๋วยสลากกั๋น อ่ะ ก็แป๋งก๋วย ห้างดาก๋วยหยังไป แล้วก็เอาไปขอเส้นตี้คณะกรรมก๋านตี้วัดกั๋นได้เนาะ ก็ไปกิ๋นไปตาน ไปฮอมปอย ฮอมกิ๋นฮอมตานกั๋นได้ ทุกๆ วันเสาร์วันติ๊ดเน่อ ศรัทธาญาติโยมตี้ก่ำลังเข้ามาฟังใหม่ก็ต๋าม ทุกๆ วันเสาร์วันติ๊ด พบปะกับตุ๊เจ้ายองป่าซางสองรูปสองต๋น มาหื้อก๋ำลังอกก๋ำลังใจ๋ มาฟังกั๋นเน่อ ตุ๊เจ้ายองป่าซางสองรูปสองต๋นก็จะมาจัดรายก๋านทุกๆ วันเสาร์วันติ๊ด ตั้งแต่เวลา 8 โมง 8 โมงจ๋นเถิง 10 โมงโดยประมาณ ก็จะได้พบปะเจอกับตุ๊เจ้ายองสองรูปสองต๋น นำปกิณกะต่างๆ มาอู้มาเอ่ยหื้อศรัทธาญาติโยมได้ฟังกั๋น ก็ติดต๋ามหรือหื้อก๋ำลังอกก๋ำลังใจ๋กั๋นไป หลังจากนั้นก็จะมีตุ๊เจ้าพระเณรหลายรูปหลายต๋น ครูบาอาจ๋ารย์หลายรูปหลายต๋น เปิ้นก็จะมาหื้อก๋ำลังอก เปิ้นก็จะมานำปกิณกะต่างๆ นำธรรมต่างๆ มาอู้มาเอ่ยเหมือนกั๋น ก็ติดต๋ามต๋ามไป เฮามีบุญ เฮาเปิ้นฮ้องว่า อยู่ในศีลในธรรม อยู่ในอู่ทะเลบุญ เฮาก็มีความสุข เฮาก็เยียะสบายใจ๋ดี อ่ะ ขออนุญาตฮับสายก่อนเน่อ เจริญปอน เจริญปอน จากตังใดจ๊ะ ไหว้สาเจ้า จากบ้านแม่เหีย แม่เหียเนาะ เป๋นใด แดดดีหรือฝนตก ตังปู๊นน่ะ แม่เหียเนี่ย แม่เหียฝนบ่ตกเลยครับอาจ๋ารย์ ฝนบ่ตกเลยเนาะ ครับ โอ้ 3 วันมาเนี่ยเนาะ อ๋อ หนาวจุกโคอ่ะ อ๋อ ชัดเจนดีเนาะ ฟังแล้วเป๋นใดพ่อง โอ้ ฟังแล้วมันมี มันม่วนเนาะ ถึงแม้แต่ถ้าอาจ๋ารย์เปิ้นเตศน์อันกำยอง แต่ผมก็ว่า เฮาเก็บก๊อนไก๊มา เฮามาฟังแล้ว มันมีสาระดีดี เปิ้นสอน แต่คนมันจะเอาบ่เอา นั่นแหละ ฟังได้แต่บ่นำไปปฏิบัตินี่นะ มันก็บ่เกิดผลหยังเนาะ ครับ อย่างป้อนี่มันคนเฒ่าคนแก่แล้ว มันต้องเต็มร้อยอยู่แล้วเนาะ ครับ ใจ้ ใจ้ ปฏิบัติศีลปฏิบัติธรรมอยู่ ก็ได้ฟัง วัดอะหยังก็เนี่ย วัดโมงน้อย อำเภอป่าซาง จังหวัดลำพูน มีสองรูปเนาะตี้ประเทศเนี่ย สองรูป แหมรูปนึ่งเปิ้นติดงานเนาะ แหมรูปนึ่งเปิ้นอยู่วัดสะปุงน้อย เออ อนุโมทนา ผ่านไปผ่านมาก็แวะมาแอ่วได้เน่อ ครับผม บุญฮักษา บุญฮักษา อาจ๋ารย์เอ้ย เป๋นก๋ำลังอกก๋ำลังใจ๋กั๋นเนาะ ครับผม อยู่กับศีลกับธรรมดีละ บุญฮักษาเน่อ ป้อน้อยปันเน่อ ป้อน้อยปันเนาะ ป้อน้อยปัน วันหลังผ่านไปจะได้ตักตายไปได้เนาะ ครับผม สาธุ สาธุ บุญฮักษาเน่อ ครับ ครับ ป้อน้อยปันเปิ้นมาหื้อก๋ำลังอกก๋ำลังใจ๋กั๋น อ่ะ โทรกั๋นเข้ามาหื้อก๋ำลังอกก๋ำลังใจ๋กั๋นได้เน่อ 082-611-2245 ก็โทรมาอู้มาเอ่ยมาตักมาตายกั๋นได้ วันนี้ก็อนุโมทนาบุญกับโยมแม่กั๋นเน่อ วันนี้มากั๋นหลัก มากั๋นนักกั๋นหลาย โอ้ มาเป๋นคณะเลย มาจากเจียงใหม่ โยมแม่มาลี แล้วก็มีใผหลายๆ ท่านหลายๆ คน เปิ้นทำกับข้าวจากเจียงใหม่มา เปิ้นว่าวันนี้ตั้งใจ๋จะมาถวายเพลตี้วัดโมงน้อยกับตุ๊เจ้าพระเณร อนุโมทนาบุญตวยเน่อ ต๋อนนี้ตังแม่ครัวก็เกมถ้วยเกมจ๊อนไว้หื้อเปิ้นเน่อ ก็เดี๋ยวจบรายก๋านแล้วก็จะไปเป๋นเน่อนาบุญหื้อ อ่ะ ก็โทรกั๋นเข้ามาได้เน่อ ศรัทธาญาติโยมตังหลาย 082-611-2245 ฟังอยู่ตังใดจ๊า บ้านไหนเมืองใด ก็โทรกั๋นเข้ามาอู้มาเอ่ยมาตักมาตายกั๋นได้ แดดฮ้อนกาต๋อนนี้ หรือฝนบ่ตกกา อะหยังอย่างใดก็มาอู้มาเอ่ยกั๋นได้ เฮาก็จะได้ฮู้ว่าฟังอยู่ตังใดกั๋นพ่อง แล้ววันนี้เอฟซีตังสารก๋างไปตังใดจ๊า อ่ะ ฮับสายก่อนเนาะ เจริญปอน นมัสก๋านเจ้า จากตังใดหา จากอำเภอสันทรายเจ้า อำเภอสันทรายมาแล้ว เป๋นใดฟังชัดเนาะ อ๋อ วันนี้ฟังอันเปิ้นบรรยายธรรมดีมากๆ เจ้า ดีมากๆ เนาะ ดีสอนใจ๋เจ้า เจ้า ดีมากๆ อ๋อ ฟังชัดดีเนาะ ฝนตกก่อตังปู๊นน่ะ บ่ตกเจ้า แดดเนาะ แดดเจ้า อ๋อ ดีละ ดีละ ก็ฟังกั๋นไปเรื่อยๆ เป๋นก๋ำลังอกก๋ำลังใจ๋กั๋นเนาะแม่เนาะ เป๋นก๋ำลัง เจ้า เป๋นก๋ำลังใจ๋หื้อเน่อ สาธุ สาธุ แม่บุญฮักษาเน่อ เจ้า สาธุ เจ้า ฟังแล้วก็อย่างตี้ว่านั่นแหละ ศรัทธาญาติโยมตังหลาย ฟังธรรมะ ฟังแล้วจะไปฟังเลย ฟังแล้วก็หื้อเฮานำไปปรับใจ๊ในจีวิต บ่ใจ้ฟังแล้วฟังเลย ฟังแล้วก็ผ่านไป ผ่านไปวันๆ บ่นำไปใจ๊ มันบ่เกิดผลประโยชน์หยังขึ้นมา ก่อนเฮาได้นำไปปรับใจ๊ในจีวิตของเฮา มันก็จะเกิดผลขึ้นดี ดีกับโตของเฮา ดีกับคนอื่น เฮาสามารถนำไปอู้ไปเอ่ยไปเล่าสู่หื้อกับคนตี้เปิ้นยังบ่ได้ฟังหรือเปิ้นบ่ฮู้ เฮาก็จะได้ เปิ้นได้เข้าใจ๋ เฮาก็จะได้บุญได้กุศลไปโตยเหมือนกั๋น อนุญาตฮับสายก่อนเนาะ เจริญปอน ฮัลโหล ฮัลโหล ฟังอยู่เจ้า ฟังอยู่เจ้า ฟังอยู่ตังใด ดอยสะเก็ด ดอยสะเก็ด เด็ดสะกอยมาแล้ว อ้าว ฟังฮู้เรื่องดี ชัดเจนเนาะ ได้ความฮู้ดี อ๋อ ได้สอนใจ๋ดี อาจ๋ารย์ สาธุ สาธุ ฟังแล้วก็นำไปปฏิบัติใจ๊กั๋น สาธุ เป๋นก๋ำลังใจ๋ซึ่งกั๋นและกั๋นเนาะ เจ้า ขอหื้อบุญฮักษาเน่อ เจ้า ดอยสะเก็ดมาแล้ว เด็ดสะกอย วันสองสามวันก่อนก็ไปมา ว่าจะขึ้นไปบน ไปกราบพระธาตุตังบน บ่ได้ไปสักกำ พอดีฟังไปฟังมา มีโอกาสก็จะขึ้นไปกราบพระธาตุอยู่ตี้ดอยสะเก็ด อ่ะ ยังมีเวลาเหลืออยู่เน่อ ศรัทธาญาติโยมโทรกั๋นเข้ามาได้ตี้ 082-611-2245 โทรกั๋นมาอู้มาเอ่ย มาหื้อก๋ำลังอกก๋ำลังใจ๋กั๋น ฟังอยู่ตังใดนี่ บางทีตุ๊ปี้ไปตังปู๊นก็จะได้เอิ้น ได้ตั๊ก ได้ตายกั๋นไป จะได้ฮู้จักเป๋นกัลยาณมิตรตี้ดีต่อกั๋นได้เนาะ ศรัทธาญาติโยมตังหลาย ก็โทรกั๋นเข้ามา คันว่าโทรมาฟังอย่างเดียว ฟังก้าตุ๊เจ้าอู้อย่างเดียว มันก็ใค่หลับไปบ่อยๆ ตุ๊ปี้ก็บ่ฮู้ว่าใผฟังพ่อง บ่ฟังพ่องนี่ ฟังแล้วก็รายงานมา ชัดเจนบ่ชัดเจน หรือมันขัดข้องอะหยังอย่างใด เฮาจะได้เอามาปรับปรุงกั๋นได้ ก็โทรกั๋นเข้ามาได้เน่อ 082-611-2245 โทรมาหื้อก๋ำลังอกก๋ำลังใจ๋กั๋น ยังมีเวลาเหลืออยู่ ก็โทรกั๋นเข้ามา ติดสอยห้อยต๋าม ติดต๋ามกั๋นไปเรื่อยๆ หื้อก๋ำลังอกก๋ำลังใจ๋กั๋นไป คนเฮาอยู่ได้ตึงวันนี่เพราะก๋ำลังใจ๋ ศรัทธาญาติโยม ลองเฮาบ่มีก๋ำลังใจ๋ มันตึงเยียะหยัง มันตึงบ่ได้ มันตึงอ่อนเป๋เสียแฮงไปหมด มันตึง โอ้ย บ่ใค่อยาก ใค่สร้าง ใค่ทำ ใค่หยัง เพราะมันอ่อนอกอ่อนใจ๋ เพราะว่ามันหมดก๋ำลังใจ๋ เปิ้นถึงบอกว่า ก๋ำลังใจ๋ถึงไม่มีตัวตน แต่มีอิทธิพลทั้งผู้ให้ผู้รับนะ มีอิทธิพลหื้อกับคนตึงหื้อ ตึงคนได้ฮับ เพราะว่าก๋านหื้อก๋ำลังใจ๋ มันเป๋นน้ำ เปิ้นฮ้องว่าน้ำติ๊บชโลมใจ๋ เป๋นน้ำติ๊บชโลมใจ๋ ทำหื้อเฮาเนี่ยได้มีก๋ำลังอกก๋ำลังใจ๋ ได้ฟื้นคืนมาแหมกำนึ่ง จะไปป่อยปละละเลยเปิ้น หันใผตี้เปิ้นก๋ำลังตกตุ๊กข์ได้ยาก หันใผตี้ก๋ำลังเศร้าหมอง ก๋ำลังตี้หาตางออกบ่ได้ เฮาก็ไปหื้อก๋ำลังใจ๋เปิ้น ไปแนะนำเปิ้นได้ เปิ้นได้ก๋ำลังใจ๋มา เปิ้นก็จะมีจีวิตจีวา ชุ่มจื้นขึ้นมา อ่ะ ขออนุญาตฮับสายก่อน เจริญปอน เจ้า จากตางใดหา จากดอยสะเก็ดเจ้า ดอยสะเก็ดมาแล้ว เป๋นใดพ่อง ฟังชัดเนาะ เจ้า เจ้า ชัดดีเจ้า หื้อก๋ำลังใจ๋ท่านอาจ๋ารย์เน่อ สาธุ เป๋นก๋ำลังใจ๋ซึ่งกั๋นและกั๋นนะเนาะ ก๋ำลังใจ๋เต้าอั้นน่ะ ตี้เป๋นยาชูก๋ำลังกั๋น ฟังชัดเจนเนาะ ฝนบ่ตกเนาะ วันนี้เป๋นใด แดดแผ่แหล่ก้า แดดแผ่แหล่ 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 บ่ค่อยได้ยินแล้วนะ แดดแผ่แหล่นี่ นี่บ่ค่อยได้อู้ อ่ะ เป๋นก๋ำลังใจ๋ซึ่งกั๋นและกั๋นเนาะ บุญฮักษา ท่านอาจ๋ารย์ ฮะ เปิ้นลุกวัดตี้ไหนมาอยู่บ้านม่วงเจ้า อ๋อ เป๋นคนบ้านม่วงนี่แหละ ลูกหลานใผหา ฮะ เป๋นลูก ลูกป้อออง แสงหงส์ ป้อหยังก่อ ป้อออง แสงหงส์ อ๋อ ป้อออง ป้อออง แสงหงส์ กำนันเมืองนั่นน่ะ ลูกป้ออองอี้ก่อเจ้า แม่น เป๋นหลานลุงตุ้ย ป้อเล้งตุ้ยบ้านแซม อ๋อ เจ้า เจ้า อี่แม่ฮู้จักตังเพกะ ฮู้ก่อเจ้า อ๋อ ฮู้ เป๋นคนตังเพกะนี่ ฮะ เป๋นคนตังเพกะ แม่ก็เป๋นคนตังเนี่ย เจ้า เจ้า ตี้จริงแม่ก็เป๋นยองนะ แม่มาอยู่เพจะยองก็ได้ละ อ๋อ ก็เลยก๋ายเป๋นยองจะลงจะกลม ไป ลูกป้ออะหยังก็ล่ะลูก ตุ๊ ฮะ ลูกป้ออะหยังก็ ลูกป้อออง แม่ดี แสงหงส์ ป้อออง แม่ดี แสงหงส์ อี้เนาะ อ๋อ เป๋นหลานป้อเล้งตุ้ยบ้านแซมอะ อยู่เป๋นกู้ เป๋นกู้อันวัดกู้วากู้อัน ใจ้ ต๋อนน้อยนี่ไปอยู่กรุงเทพฯ เมินแหม ไปอยู่กรุงเทพฯ เมิน แล้วก็เลยปิ๊กมา ก่ำลังปิ๊กมาบ้านเกิดเมืองนอนตั๋วเก่า ก็เลยมาอยู่นี่เอง อนุโมทนา มันจึงหนีบ่ป๊นบ้านเกิดเมืองนอนเฮาเนาะ เป๋นก๋ำลังใจ๋นะเจ้า สาธุ สาธุ บุญฮักษาเน่อ เจ้า สวัสดีเจ้า ปะคนตางบ้านเดียวกั๋นนะ ก็บุญฮักษาเน่อ เป๋นก๋ำลังใจ๋ซึ่งกั๋นและกั๋นเน่อ อ่ะ โทรกั๋นเข้ามายังมีเวลาอยู่ 082-611-2245 อ่ะ ทรมาหื้อก๋ำลังอกก๋ำลังใจ๋กั๋น ก็เดี๋ยวศรัทธาญาติโยมตี้อยู่ตังนอกรอสักกำนึ่งเน่อ เดี๋ยวจบรายก๋านแล้วจะออกไปต้อนฮับนะ โทรกั๋นมาหื้อก๋ำลังอกก๋ำลังใจ๋กั๋น ศรัทธาญาติโยมฟังอยู่ตังใดจ๊ะ เฮาก็จะได้ฮู้ จะได้ฮู้ว่า อ๋อ เปิ้นฟังอยู่ตังเพ เป๋นใด อากาศสถานก๋ารณ์เป๋นอย่างใด ต๋อนนี้น้ำก็ยังท่วมบางตี้อยู่เน่อ ศรัทธาญาติโยมระวังละเอกละอ่อนกั๋นตวย น้ำแม่ทานี่ก็ หน้าวัดนี่ก็ยุบลงไปหน่อยนึ่งละ แต่มันบ่ขึ้นมาจ๋นล้น มันดีไปอย่างนึ่ง มันมอกเปงไง เปงปื้นโข แต่มันบ่ล้น ต๋อนนี้ลดลงมาแล้ว แต่ตี้อื่นบางตี้ก็น้ำยังท่วมอยู่ ก็ระมัดระวังละเอกละอ่อนกั๋น น้ำนี่มันตึง โอ้ย เมื่อบ่กี่วันนี่ก็ตี้บ้านโฮ่งก็มีก๋านโดดน้ำต๋ายอยู่ อันนั้นก็อย่างว่านะ ตั้งสติกั๋นเอาเน่อ ศรัทธาญาติโยม จีวิตตึงจีวิตนะ เฮาจะไปกึ๊ดสั้นขนาดนั้น เพราะว่ากว่าจะเกิดมาได้ กว่าจะใจ๊จีวิตมาได้ กว่าอี่ป้ออี่แม่จะเลี้ยงมาใหญ่โตขนาดนี้ได้ แล้วมาโดนตัดสินใจ๋แค่เรื่องเล็กๆ น้อยๆ เรื่องตี้มันบ่เป๋นเรื่อง ข่าวออกตะวา ผ่อแล้วหดหู่ใจ๋ ศรัทธาญาติโยม หดหู่ใจ๋ ติดหนี้เปิ้นอยู่แค่ 5-6 ปัน เอาเงินนอกระบบมา หาตางออกบ่ได้ โดนบีบบังคับ โดนบีบ โดนทวงหั้นทวงนี่อยู่ตลอดเวลา ขายของก็ขายบ่ดี บ่มีเงินส่งเปิ้น เงิน 5-6 ปัน หาตางออกบ่ได้ ไปโดดน้ำต๋าย มันบ่ใจ้ตางออกตี้ดี กว่าจะใหญ่ขึ้นมาจ๋นป่านนี้ จีวิตตึงจีวิต เอาไปแลกกับตางอั้น มันบ่คุ้มเลย เพราะฉะนั้นน่ะ จะไปเยียะไปทำ ตางออกมันมีเป๋อเลิก ตางออกมันมีเป๋อเลิก ศรัทธาญาติโยม บ่ดีเยียะ บ่ดีทำ บ่ดีไปสร้างอย่างอั้น ไปทำอย่างอั้น มันจะเป๋นบาปเป๋นกรรมติดตั๋วเฮาไปทุกภพทุกจาติ มันบ่ใจ้ว่าเฮาต๋ายแล้วเฮาป๊นนะ มันจะบ่ป๊น เพราะมันติดสอยห้อยต๋าม มันเป๋นกรรมเป๋นเวรติดตั๋วเฮาไป บ่ได้ผุดได้เกิด ก๋านตี้ไปฆ่าจีวิตตั๋วเก่า ก๋านตี้ไปทำลายจีวิตตั๋วเก่า ใผจะไปกึ๊ด ละเอกละอ่อนตี้ฟังอยู่ก็ต๋าม ห้ามเด็ดขาดเน่อ จะไปกึ๊ด จะไปสร้าง จะไปเยียะ จะไปทำ ใจ๋เฮาป๊นตุ๊กข์ไป เฮาป๊นในจาตินี้ เฮาป๊นไปนะ แต่คนตี้อยู่ตังหลัง มันเดือดร้อน ต๋ายบ่ปอ เฮาป๊นจากโลกมนุษย์ไปแล้ว เฮาต้องไปใจ๊กรรม บ่ฮู้ได้ผุดได้เกิด บ่ฮู้กี่ร้อยจาติปันจาติ ในนรก ฆ่าตั๋วเก่าก็เหมือนกับฆ่าจีวิตตั๋วเก่า ยังบ่เถิงเวลา แต่เฮาไปพรากจีวิตตั๋วเก่าไปเหียก่อน มันเป๋นกรรมเป๋นเวร บ่ดีสร้าง บ่ดีทำ บ่ดีเยียะเด็ดขาด แค่กึ๊ดก็ผิดแล้ว เพราะฉะนั้นเนี่ย จะไปเยียะไปทำ ฝากกั๋นเอาไว้ตี้ฟังอยู่ ละเอกละอ่อนเหมือนกั๋น ยิ่งละอ่อนสมัยนี้ อะหยังน้อยอกน้อยใจ๋หยังหน่อยนึ่ง ชิงฆ่าตั๋วต๋ายกั๋นไปละ เลยบ่ห่วงว่าตังหลังเปิ้นจะเดือดร้อนก่อ เปิ้นจะเป๋นอย่างใด อ่ะ ก็โทรกั๋นเข้ามาได้ ศรัทธาญาติโยมตังหลาย 082-611-2245 ยังมีเวลาเหลือแหมหน่อยนึ่ง ยังโทรมาอู้กั๋นได้ มาหื้อก๋ำลังใจ๋กั๋น อ่ะ ศรัทธาญาติโยมตี้อยู่ตังนอกก็อดใจ๋รอสักกำนึ่งนะ อ่ะ รอสักกำนึ่ง เตียวแอ่วกั๋นไปก่อนเน่อ พอดีมีศรัทธาญาติโยมจากเจียงใหม่ คุณแม่มาลีนะ กับหลายๆ ท่าน มาเป๋นหมู่คณะ วันนี้ได้นำภัตตาหารมา จะเอามาถวายเพลตุ๊เจ้าพระเณรในวัด ก็อนุโมทนาบุญกับเปิ้น เนี่ย สร้างบุญสร้างกุศลทำไปเต๊อะ ก๋านกิ๋นก๋านตาน เล็กๆ น้อยๆ ทำไปเต๊อะ เพราะมันติดสอยห้อยต๋าม ติดโตเฮาไป เป๋นแสงนำตางเฮา เวลาเฮาดับขันธ์หรือว่าละโลกไปแล้วเนี่ย เฮาก็จะอยู่เป๋นสุข เฮาก็จะได้ไปในตางตี้ดี มีสิ่งตี้ฮองฮับเฮาอยู่เบื้องหน้า บ่ต้องไปรอหรอก อย่างตี้ว่านั่นแหละ บ่ต้องไปรอหื้อเปิ้นมาตานหา หื้อเปิ้นมาทำหา มา โอ้ย เฮาทำของเฮาเองสบายใจ๋ เฮาทำของเฮาไว้อะดีตี้สุด เพราะอย่างน้อยเฮาก็อุ่นใจ๋ปอใจ๋นะ ก็อย่างในธรรมเปิ้นว่า เวลาเฮาต๋ายไปแล้ว สมบัติพัสถานกู้สิ่งกู้อย่าง มันเป๋นของเขาหมดอะ เขาเอาไปหมดอะ กู้สิ่งกู้อย่าง ไปลู่ไปฆ่าไปแตง ปี้น้องกั๋นก็ต๋าม ฆ่าฟันกั๋น ก่อนเฮาบ่จัดสรรไว้ก่อน ไปฆ่าไปฟันไปแลยุลู่แยงกั๋นไป สุดท้ายมา เฮาก็บ่ได้ใจ๊ เวลาเฮาต๋ายไปปุ๊บ มันก็ไปส่งเถิงป่าเหี่ยวเต๊อะ ไปส่งป่าเหี่ยวเสร็จ มันก็หว่ายหลังปิ๊กเห หว่ายหลังปิ๊กมาปุ๊บ ละเฮาไว้อย่าง มันจะไปตวยเฮาดู มันละเฮาไว้หั้นน่ะ แล้วมันนึกเถิงเฮา มันจะตานหาก่อ จิ๊นหื้อตี๋นนึ่ง ข้าวนึ่งหื้อห่อนึ่ง เม่งหื้ออมนึ่ง บุหรี่หื้อม้วนนึ่ง ตานน่ะ เมินเข้า เมินเข้า หายแซ็บ สู้เฮาทำไว้ของเฮาดีตี้สุด สร้างบุญสร้างกุศลของเฮาเนี่ย มันติดสอย ติดโตเฮาไปตลอด ก็ฝากกับศรัทธาญาติโยมกั๋นเอาไว้ เหลือเวลา 10 นาที โทรเข้ามาได้เนอะ ศรัทธาญาติโยม สายสุดท้ายแล้วกั๋น เดี๋ยวจะได้ปั๋นปอน 082-611-2245 โทรมาอู้มาเอ่ย มาตักมาตาย มาหื้อก๋ำลังอกก๋ำลังใจ๋กั๋นได้ ก็ขอบอกศรัทธาญาติโยมกั๋นว่าวันพูกนี่ของดรายก๋านวันนึ่งเนอะ สำหรับทุกปี๋นะ แต่ตางสถานีเปิ้นก็จะมีรายก๋านอื่นแทรกเข้ามาแตน พอดีวันพูกนี่ติดกิจนิมนต์ พอดีเปิ้นจะมีก๋านทำบุญตี้ในหมู่บ้าน เฮาก็ขาดบ่ได้เนาะ ก็ปฏิเสธบ่ได้ ก็ต้องขออนุญาตกั๋นไว้ก่อนว่าวันพูกนี่ ขออนุญาตหยุดรายก๋าน 1 วัน แต่ว่าตางสถานีเปิ้นยังเปิดรายก๋านอยู่เนอะ เปิ้นจะเอาเพลงหรือว่าเอาธรรมะอะหยังมาแทรกมาแตน อันนี้ก็อยู่ตี้เปิ้น ก็บอกศรัทธาญาติโยม บางทีมาเปิดหา เออ ตุ๊ปีหายแซ็บปานใดหาหมอ บ่บอกบ่กล่าว อันนี้บอกหื้อศรัทธาญาติโยมได้ฮู้กั๋นเนอะ วันพูกตี้โมงน้อยเปิ้นมีงานทำบุญ ก็ต้องงดออกรายก๋าน 1 วันเนาะ ไปพบปะกั๋นแหมกำ ก็วันเสาร์วันติ๊ดต๋ามปกติ ทุกวันเสาร์วันติ๊ด ตั้งแต่เวลา 8 โมงจ๋นเถิง 10 โมงโดยประมาณ ก็จะได้มาพบปะเจอกับตุ๊เจ้ายองสองรูปสองต๋น มาอู้มาเอ่ย นำปกิณกะต่างๆ มาอู้ศรัทธาญาติโยมกั๋น ได้ฟัง ได้เป๋นข้อคิด ได้เป๋นคติธรรม เตือนอกเตือนใจ๋ เอาไว้เตือนสติกั๋น ในก๋านใจ๊จีวิตโดยบ่ประมาท อ่ะ ขอฮับสายก่อนเนาะ เจริญปอน เจ้า ไหว้สาเจ้า เต็มเปี่ยมเนาะ วันนี้เนาะ คนเดียวเนาะ ฮับเต็มๆ เลยเนาะ วันนี้สายเดียว ดูตางอู้ มีใผลู่ไมค์เดียวเปิ้นว่า เจ้า โอ้ แข็งแรงดีนะคะ แข็งแรง แข็งแรงตลอดเจ้า สาธุ สาธุ เหมือนกั๋นเนอะ เจ้า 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 สาธุ ฟังชัดอยู่เนาะ วันนี้มีกุ๊กกั๊กแล้วเนาะ ก็ว่ามีจังเนาะ เพราะว่าคือเปิ้นสายอื่นเนาะ เรียกสายอื่นก่อน เฮาก็อุตส่าห์แซวไปแล้วนะ เอ๊ะ วันนี้เอฟซีเฮาหายไปไหน แล้วไปว่าลักพกฟังอยู่เนาะ ก็ว่าเปิดโอกาสหื้ออื่นๆ แบบ โอ้ เดี๋ยวหน้าใหม่ๆ เดี๋ยวหน้าใหม่ๆ จะขึ้นมาก่อนดีกว่าเจ้า อ๋อ ดี ดี จะได้เป๋นกัลยาณมิตรตี้ดีต่อกั๋นได้เนาะ เจ้า สาธุนะเจ้า เป๋นก๋ำลังใจ๋ซึ่งกั๋นและกั๋นเนาะ เจ้า สาธุ เจ้า สาธุ สาธุ เนี่ย เปิ้นลักพกฟังเฮา แต่เปิ้นบ่ยอมโทร เอฟซีประจ๋ำ เป๋นกัลยาณมิตรตี้ดีต่อกั๋นเนาะ มันโมนมันงันดี อู้โหนโหโมนกั๋น ไปตางใดตางมาตางใด เฮาก็จะได้ตักตายอู้จ๋ากั๋นได้ อ่ะ ก็ไปลืมกั๋นเน้อ ศรัทธาญาติโยมตังหลาย ติด สอยห้อยต๋าม หรือว่าติดต๋ามกั๋นไป ทุกๆ วันเสาร์วันอาทิตย์ และทุกๆ รายก๋าน ฟังมีธรรมะอยู่ในใจ๋เนี่ย ฟังธรรมะไว้ มันดี เพราะอย่างน้อยเป๋นก๋ำลังใจ๋หื้อซึ่งกั๋นและกั๋นได้ เหลือแหม 10 นาที ศรัทธาญาติโยมตังหลาย อ่ะ ขอแหมสักสายนึ่ง ขอแหมสักสายนึ่ง เดี๋ยวจะได้ปั๋นปอนน่ะ อ่ะ โทรกั๋นเข้ามาได้ ฟังอยู่ตังใดฮะ มาเป๋นก๋ำลังใจ๋ซึ่งกั๋นและกั๋น 0826112245 เดี๋ยวแหมสายนึ่งก็จะได้ปั๋นปอนหื้อศรัทธาญาติโยมเสร็จ แล้วก็จะได้ไปออกไปต้อนฮับคณะศรัทธาเปิ้นลุกเจียงใหม่มา อี่แม่มาลี และเป๋นเก๊านำมา บ่ใจ้เป๋นเก๊า เป๋นอะหยัง เป๋นเบาหวานบ่ใจ้เน่อ ก็เปิ้นนำคณะของเปิ้นมาถวายเพล ก็อนุโมทนาบุญตวยนะ เป๋นบุญเป๋นกุศลกั๋น ก็ติดต๋ามกั๋นไปเน่อ อาจจะมีแหมอยู่ห้าสายนึ่ง 0826112245 โทรมาอุมาเอ่ยมาตักมาตายกั๋น อ้าว ฝากประชาสัมพันธ์ปิดท้ายกั๋นว่า วันตี้ 22 นี่เน่อ บ่ดีละ บ่ดีลืม มาเอาบุญใหญ่ตวยกั๋นเน่อ มาตานก๋วยสลากกั๋นตี้วัดพระพุทธบาทตากผ้า จังหวัดละปูน วันตี้ 22 กันยายน วันค่ำเน่อ เปิ้นมีก๋านตานก๋วยสลากกั๋น ใผตี้ใค่มากิ๋นมาตานก็น้อมเจิญเจริญปอนกั๋นได้ มากิ๋นมาตานตวยกั๋น ตี้วัดพระพุทธบาทตากผ้า จังหวัดละปูน เลยวัดโมงน้อยไปหน่อยเดียว ศรัทธาญาติโยม ตุ๊ปีเขาก็จะอยู่ตังปูนหมด ไปปันตึงคณะสงฆ์ตึงอำเภอก็จะไปโฮมโตกั๋นอยู่ปูนหมด ก็ใผไปก็ตักตายกั๋นได้เน่อ ใผฮู้จักมักจี่ก็ตักตายอู้จ๋ากั๋นได้ ก็ขอน้อมเจิญเจริญปอนกั๋นได้ ตี้วัดพระพุทธบาทตากผ้า จังหวัดละปูน ในวันตี้ 22 กันยายนนี้ มีก๋านตานก๋วยสลาก ก็ประชาสัมพันธ์กั๋นไป บอกกั๋นต่อๆ กั๋นไปเน่อ เอาละ ศรัทธาญาติโยมตังหลาย ต๋อนนี้ก็ได้เวลา ตุ๊ปีก็จะปั๋นปอนอวยพรหื้อกับศรัทธาญาติโยมตี้เปิ้นได้สดับฮับฟังอยู่ในขณะนี้ หรือว่าฟังย้อนหลังตางช่องยูทูบ หรือเฟซบุ๊ก หรือไลฟ์สดก็ต๋าม ก็ขอหื้อจุผู้จุคน จงอยู่เย็นเป๋นสุข ตั้งแต่นี้ต่อไป ก็ขอหื้อหายตุ๊กข์หายโศก หายโรคหายภัย หายเจ็บหายไข้ นึกหวังสิ่งใดก็ขอหื้อสมปรารถนากู้สิ่งกู้ประก๋าน เงินทองไหลมาเทมาอย่าได้ขาดสาย ขอหื้อเงินต่อเงินต่อเงินต่อเงิน ทำก๋านงานใดๆ เจริญก้าวหน้า ทำมาค้าขายเจริญรุ่งเรือง ขอหื้ออายุมั่นขวัญยืน มีโจคมีชัย อยู่เย็นเป๋นสุขกั๋นจุผู้จุคนเน่อ ขอเจริญปอน ท่านกำลังติดตามรับฟังสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติ คลื่นเพื่อการศึกษาพระพุทธศาสนา